ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ขอกราบขอบพระคุณต้านผู้อำนวยการสถานีวิทยุ CM 77 หรือสถานีวิทยุล้านนาเชียงใหม่ ตี้ได้หื้อก๋านอนุเคราะห์นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมตางนึ่ง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ ก็มาปบปะกับปี้น้องต้านผู้ฟัง ตั้งแต่เวลา 4 โมงเมื่อแลงไปจ๋นเถิง 6 โมงเมื่อค่ำ 2 ชั่วโมงเต็ม 4 โมงเถิง 6 โมง ปี้น้องต้านผู้ฟัง ก็จะได้นำเอาสาระสัพพะมาเล่าอู้สู่กั๋นฟัง เป๋นก๋านเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟังธรรมะสาระต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อย ป้อหนาน และผู้จัดรายก๋านของสถานีวิทยุ ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขโยมเก่าอู้สลับกับเสียงเพลง ค่าวฮ่ำสาระธรรมกำบ่าเก่า สิ่งใดตี้มันมีประโยชน์ ฟังแล้วหันว่า เอ๊ะ มันเข้าท่า ก็ขอฝากไว้ประดับสติปัญญา สิ่งไหนตี้ฟังแล้วมันทำหื้อปี้น้องต้านผู้ฟังบ่ม่วน บ่ม่วนใจ๋แสลงหู ต้องขอสุมาอภัยตวย สิ่งใดตี้สามารถทำหื้อปี้น้องต้านผู้ฟังนำไปประกอบกับสติปัญญาตี้ต้านมีอยู่แล้ว ต้านนำไปประยุกต์ใจ๊เพื่อสอนลูกสอนหลาน และก็ทำหื้อปี้น้องต้านผู้ฟังม่วนอกม่วนใจ๋จากก๋านฮับฟัง เป๋นสิ่งตี้ตางสถานีภาคภูมิใจ๋ และก็ยินดีหื้อบริก๋าน ช่วงนี้ก็ฝนตกปี้น้องต้านผู้ฟัง หลังจากว่าฮ้อนมาเมิน บ่ว่าจะเป๋นภาคก๋างวันก๋างคืน อากาศมันฮ้อน อย่างปี้น้องตางลำปางนี่เปิ้นโทรบอก โอ้ อยู่ปอบ่ได้ว่ะ แป๋งบ้านจัดงาม อยู่บนบ้านตึงบ่ได้ มันฮ้อน อยู่ตังลุ่มตังล่างปื้นก็ไหม้ ต๋ามฮ่มไม้ภายในบ้านของตนเอง ก็ยังอยู่บ่ได้ มันฮ้อน อากาศมันฮ้อน ปี้น้องตางลำปางตางตากนี่ ฮ้อนเหลือบ้านเฮาแถมเต้านึ่ง ก็น่าหันใจ๋ เชียงใหม่ก็อย่างเดียวกั๋น แล้วก็ในช่วงอาทิตย์เนี้ย อากาศเริ่มดีละ ปี้น้องต้านผู้ฟัง อย่างขณะตี้ก่ำลังเข้ารายก๋านนี้ฝนตก ฝนตก แล้วก็จากเฟซจากไลน์ จากพรรคพวกตี้เขาส่งหื้อผ่อนี่ ตี้บริเวณดอยสุเทพ ตกตั้งแต่เจ๊ามาละ ตกนักเลย ก็ถือว่าปี๋นี้นั้น ฮ้อนผ่านไป ความปอดีปอดี อากาศดี บรรยากาศดี หมอกควันก็มีละ เข้ามาแตนตี้ ในช่วงตี้ฤดูมันสับเวียนเปลี่ยนกั๋นเนี่ย ปี้น้องต้านผู้ฟังก็หื้อระวังสุขภาพ อาหารก๋านกิ๋น ช่วงนี้ก็เป๋นช่วงตี้ปี้น้องเกษตรกร โดยเฉพาะปี้น้องตี้เยียะไฮ่เยียะนานี่ ก็ก่ำลังเตรียมตั๋วละ บางตี้บางแห่งก็หว่านกล้าไปแล้ว พอฝนตกลงมา น้ำท่ามันอุดมสมบูรณ์ ในนามีน้ำก็เริ่มไถพรวนกั๋นละไว้ ถ้าสมัยบ่าเดี่ยวนี้มันโวย ปี้น้องต้านผู้ฟัง บ่ใจ้เหมือนสมัยก่อน สมัยก่อนนั้นมันบ่ใจ้ปอมีรถไถเนาะ อย่างบ้านป้อหลวงอยู่บ้านนอกดอยสะเก็ด บ้านห้วยบอน ป่าไผ่ แม่โป่งนี่ มันมีรถไถสมัยก่อน ก็เคยไถนาควายเนี่ย ไถละไว้ ไถละไว้เป๋นเดือนๆ น่ะ แล้วเถิงจะมาเฝือ มาปรับพื้นตี้ พอก้าใหญ่ได้ตี้ก็ปากั๋นลบก้าแล้วก็เอามาปลูกนะ แต่บ่าเดี่ยวนี้มันโวยละ บางพื้นตี้ บางตี้ บางแห่งเยียะนาต๋ามฤดู บ่ว่าจะเป๋นฤดูฝน ฤดูฮ้อน ฤดูหนาวก็ทำนาอยู่ เปิ้นฮ้องว่านาหว่าน เข้าดอ 3 เดือน ก็จะเอารถเข้าไถเข้าพรวน ก็มีนาหว่านนักบ้านเฮา ทำหื้อพื้นตี้ตางก๋านเกษตร ตางไร่ตางนานี่ บ่ค่อยขาด ต๋อนนี้ก็เริ่มดำนากั๋นเป๋นบางตี้บางแห่งก็เริ่มหว่านกั๋นละ บางตี้ก็หว่านก้าไปแล้ว ขณะนี้ฝนตก แต่ว่ามีลมเนาะ ถ้าฝนตกแล้วลมตวยเนี่ย มันมีปัญหาเลย ปี้น้องต้านฟัง ไฟดับ ก็ก่อนตี้จะนำเอาสาระสะปะมาเล่าอู้สู่กั๋นฟัง ก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟัง เนื่องจากว่ามีบางช่วงบางเตื้อ หลายๆ เตื้อ บ่ได้มาปบปะ เนื่องจากว่ามีภารกิจพ่อง ปัญหาสุขภาพพ่อง ก็ได้มาพ่อง บ่ได้มาพ่อง ก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟัง และก็ขอกราบขอบพระคุณปี้น้องต้านผู้ฟังตี้เป๋นห่วง แล้วก็โทรหาอยู่ตลอด โทรหาอยู่ตลอด ว่าป้อหลวงเป๋นจาใดพ่อง อยู่ตี้ไหนบ่าเดี่ยวเนี่ย บ่เข้ารายก๋านอันนี้ ก็ว่ากั๋นไป ก็ต้องขอสุมาอภัยเป๋นอย่างสูงนะ ปี้น้องตางละปูนนี่ โทรหาติ๊กๆ ปี้น้องละปูน ปี้น้องบาง เมืองป๊าวนี่บางแห่ง ปี้น้องต้านผู้ฟังฟังได้บางพื้นตี้ บางพื้นตี้ก็ฟังบ่ได้ เป๋นวอบๆ แวบๆ แต่สถานีของวิทยุล้านนานี้ น่าจะไปไก๋ เสียงไปไก๋ ก็ต้องขอขอบพระคุณปี้น้องต้านผู้ตี้ติดต๋ามฮับฟังรายก๋านของป้อหลวง ก่อนตี้จะนำเอาสาระสะปะร้อยอันปันเรื่อง มาเล่าอู้สู่กั๋นฟัง ใก้หื้อฟังจ๊อยหื้อบทนึ่ง ก็เดี๋ยวค่อยมาปะกั๋น เจิญครับ บุญญา ดำเนินรายการโดยกระผมพันเอกถนัด พระปอปิตา มีเต้าได้จะฟัง เน่อลูกเต้า บุญตันล้นเหลือเหนือหัวตังเก๊า เป๋นสัตว์บังเงาลมพัก ต้นโพธิ์สะไหลกิ่งใบมีนัก นกหนูย่อมเข้าไปนอน กุณป้อ 21 กุณแม่ 12 ปิตามารดร เป๋นพระผู้สร้าง ทะเลขุนเขายกเอามาจ้าง สุดจะประมาณอ่านคิด ป้อยอมมอบก๋ายถวายจีวิต อยู่กับแม่เจ้ามารดา มีภรรยารัก บุตรีบุตรา ต่อไปนี้นา ป้อจักขอสู่ ภาระตังหลาย ป้อจักกอบกู้ จ๋ำเป๋นแลดูสะปะ ก๋านอยู่ก๋านกิ๋นหนี้สินฐานะ ตั้งแต่สร้างบ้านจานก่อน หลับเดิกลูกเจ้า ฮิเข้าหอมของ หื้อป้อไหลนอง บ่มีว่างเอื้อน อันนี้ก็ผ่านไป ปี้น้องต้านผู้ฟัง ก็จะได้นำเอาธรรมะ อันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้ามาฝาก ขะโยมเก่าก็จะอู้เรื่องธรรมะ ก็จากกำสอนของครูบาอาจ๋ารย์ ปี้น้องต้านฟังตี้จ๋ำได้ แล้วก็มักจะเอาไปอู้หื้อคนอื่นฟัง ตั๋วเองก็นำปฏิบัติอยู่ตลอด เปิ้นว่าคนตี้ฉลาดน้อยมักจะอู้นัก มักจะพูดมาก คนตี้ฉลาดมาก มักจะอู้น้อย คนตี้บ่ฉลาดมักจะอู้บ่หยุด มักจะอู้บ่หยุด และคนตี้ฉลาดสุดๆ มักจะหยุดแล้วฟังเปิ้น นี่ ครูบาอาจ๋ารย์เปิ้นว่าไว้ ว่าคนตี้ฉลาดนักเนี่ย ฉลาดมากเนี่ย มักจะอู้น้อย อู้บ่นัก แต่คนตี้บ่ใค่ฉลาดนี่มักจะอู้แล้วบ่หยุด คนตี้ฉลาดสุดๆ มักจะหยุดแล้วฟัง อยากได้ดีต้องหมั่นทำ อยากจ๋ำต้องหมั่นท่อง อยากคล่องต้องหมั่นฝึกฝน ใค่พบ ใค่อยู่อย่างสงบ ต้องหมั่นปล่อยวาง อยากได้ดีต้องหมั่นทำ อยากจ๋ำต้องหมั่นท่อง อยากคล่องต้องหมั่นฝึกฝน อยากพบ อยากใค่อยู่อย่างสงบต้องหมั่นปล่อยวาง อันนี้ก็หมายถึงว่า บางเตื้อบางทีอะ ปี้น้องต้านผู้ฟัง เฮามีเจตนาดี อู้แบบบ่อ้อมค้อม สั่งสอนตรงๆ เลย ไปบ่ประทับใจ๋หาเมาะ เพราะว่าคนเฮาเนี่ยมันฉลาดบ่เหมือนกั๋น ทุกคนน่ะฉลาดหมด พื้นฐานทางด้านจิตใจ๋ดีหมด เพราะฉะนั้นก๋านอู้นี่สำคัญ บางทีเฮาอู้ดีกลับก๋ายเป๋นฮ้าย นะ เพราะฉะนั้นเฮาก็ต้องหมั่นปล่อยวาง คือสิ่งไหนตี้เฮาทำไปแล้ว มันบ่เหมือนใจ๋เฮา หรือว่าเหมือนใจ๋คนอื่น คนในสมัยยุคปัจจุบันนี่จะเหมือนสมัยก่อนนี่มันมี มันตึงมี บางทีสังคนสมัยก่อนอย่างเปิ้นอู้ ว่าเวลาเฮานอนหลับก๋างคืนเนี่ย ก็ตั้งใจ๋ผ่อเข้านอนก็บ่ต้องกึ๊ดหยัง ทำจิตใจ๋หื้อว่าง พุทโธ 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 แล้วก็หลับ แต่เวลาตื่น ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ ป้อน้อยป้อหนาน คนเฒ่าคนแก่ เปิ้นจะบอกหื้อตื่นก่อนตะวันน่ะ มันเป๋นมงคลกับตั๋วเก่า เปิ้นบอก เปิ้นบอกเวลาตื่นเนี่ย หื้อตื่นก่อนตะวัน หมายถึงว่าถ้าใผตื่นนอนมาเนี่ย มืนต๋าขึ้นตังบน หันขื่อหันแป๋ บ่ดีบ่ มันแป๊ตั๋วเก่า โดยเฉพาะเฮาทำธุรกิจ ปี้น้องต้านผู้ฟัง เฮาจะทำอะหยังตี้มันเป๋นธุรกิจใหญ่ๆ เนี่ย เฮาจะต้องฝึกตน ถ้าเปิ้นบอกต๋ามตารางว่า เอ๊ะ คนเฮาเนี่ยจะต้องหลับอย่างน้อยๆ เนี่ย 5 หรือ 6 ชั่วโมงเนี่ย ก็ต้องทำเวลาหื้อมันได้ 5 หรือ 6 ชั่วโมง บางทีเฮาเครียด เฮาคิดนัก เหนื่อยจากก๋านจากงาน มันนอนบ่หลับ เพราะว่าก๋านงานนั้นยังมีในใจ๋อยู่ เปิ้นก็เลยสอนว่า เวลาเฮาเยียะก๋านทำงานทำอะหยังก็แล้วแต่ สมมุติว่าเฮาไปทำงานของเฮาตี้ไหนก็แล้วแต่ ปิ๊กมาบ้านก็เอางานวางไว้ก่อน ก็มาคิดเถิงเรื่องบ้าน เวลาจะนอนก็คิดเถิงเรื่องตี้จะนอนอย่างเดียว บ่ต้องไปคิดหยังกังวลหยังสักอย่าง นอนต๋ามเวลาของเปิ้น มันจะได้หลับสบาย ก่อนจะหลับจะนอน จะก้นหัวลงหมอนก็ไหว้พระเหียก่อน ไหว้พระ กราบลงสามครั้ง อะระหังสัมมาสัมพุทโธ ภะคะวา ก็ว่าไป หรือว่าจะท่องอย่างป้อหลวงใจ๊ตึงวันเนี่ย อิติปิโส ภะคะวา สัมมา ตี้ใดสัมไปตี้นั้น นะโม โม มะเหน อย่าได้มากระทำเก๋ณฑ์ต่อข้าพเจ้า สัพพะสัตตโร วินาสสันตุ ป้อหลวงจะไหว้กู้คืนเน่อ ปี้น้องต้านผู้ฟัง แล้วก็กราบลง เสนียดจัญไรอุบาทว์ภัยตังหลายก็บ่มาใก้ สิ่งไหนตี้มันบ่ดีอะ ปิ๊กสะต๊อนเข้าหาเจ้ามันหมดอะ มันตึงล่นหนียับๆ ล่นหนียับๆ นี่ เอ๊ะ ถ้าเป๋นกำไทยนี่เปิ้นว่าได้หา วิ่งหนีเนาะ กำเมืองเขาว่าล่นหนี ครูบาอาจ๋ารย์เปิ้นว่าไว้ ถ้าเฮาทำภารกิจใหญ่เนี่ย จะต้องตื่นก่อนตะวัน ถ้าป้อนายแม่นายคนใดหลับลุกขวายตื่นหลังตะวันออกนี่นะ ปี้น้องต้านผู้ฟัง ปัญหามันนัก มันนักจักพบกับปัญหา นี่ครูบาอาจ๋ารย์เปิ้นบอกนะ คนเฒ่าแก่เปิ้นตึงว่าไว้ เพราะฉะนั้น ต้านศรัทธาพุทธศาสนิกชน พุทธบริษัท หรือศรัทธาสันนิบาตตานข้าว ตางเหนือเฮานี่จะว่าศรัทธาสันนิบาตตานข้าว ป้อแม่ ป้อน้อยป้อหนาน ครูบาอาจ๋ารย์เนาะ ศิษย์ต่างครูอาจ๋ารย์ต่างวัด ต๋ามตี้ได้ยินคนเฒ่าคนแก่ ปู่ย่าต๋ายาย ครูบาอาจ๋ารย์เปิ้นอู้หื้อฟัง ว่าถ้าใผกึ๊ดก๋านใหญ่เนี่ย ปี้น้องต้านผู้ฟัง แล้วป่อยหื้อตะวันลุกออกก่อนเฮา หรือว่าเฮาลุกลูนตะวันเนี่ย มันมักจะพบกับปัญหาอุปสรรคนะ จักมีอุปสรรคมาขัดขวาง ทำหื้องานนั้นบ่ใค่มีความรุ่งเรืองนะ เพราะฉะนั้นก็ต้องฝึกตนหื้อตื่นก่อนตะวัน ตื่นก่อนตะวันขึ้น อาบน้ำชำระร่างกาย กิ๋นกาฟงกาแฟ แล้วก็ปิ๊กหลับแถมได้โลด แก้เคล็ดมัน เฮาตื่นก่อนตะวันขึ้น ก็จักรอดป๊นจากอุปสรรคตังหลายตังมวล บุญเป๋นเงาเฝ้าต๋ามติด บุญเป๋นมิตรในทุกที่ บุญคอยจ้วยเหลือเอื้ออารี บุญทำหื้อป๊นราคี ปลอดจากโพยภัย เกิดในตี้ดี นั้นดีแน่ เกิดในตี้แย่ก็ดีได้ เกิดในตี้ดีแล้วแย่ก็มีถมไป เกิดตี้ไหนๆ ก็ดีได้ ถ้าใฝ่ดี คติกำสอนของครูบาอาจ๋ารย์ต้านได้เกยกล่าวไว้ ถ้าใผนำปฏิบัติได้ก็ดีนะ ปี้น้องต้านผู้ฟัง ถ้าตั๋วเฮาปฏิบัติบ่ได้ เฮาก็บอกหื้อคนอื่น หรือว่าเขียนติดฝาไว้ ใผมาอ่านก็เกิดความประทับใจ๋ ม่วนอกม่วนใจ๋ บุญเป๋นมิตรในทุกตี้ บุญคอยจ้วยเหลือเอื้ออารี บุญทำหื้อเฮาป๊นจากราคี ปลอดจากโพยภัย หมู่เนี้ยมันมีแต๊นะ ปี้น้องต้านผู้ฟัง เมื่อกี้ นาทีตี้ผ่านมานี่ ป้อหลวงมีโอกาสได้ผ่อในเฟซอะ ตี้เปิ้นส่งข้อความกั๋น เฟซนี่ถ้าเฮาใจ๊หื้อมันเกิดประโยชน์ก็ดี ถ้าเฮาใจ๊ในตี้มันเป๋นประโยชน์มันก็บ่ดีนะ เฮาดูละส่วนมาก นานาจิตตังอะ ปี้น้องต้านผู้ฟัง นุ่งน้อยห่มน้อย อู้ สะปะสะเปด เฮาดูเฮาก็สรรหาเอาสิ่งตี้มันดีๆ ตะกี้นี่มีอยู่คอลัมน์นึ่งเปิ้นบอกว่า วิทยาศาสตร์เนี่ยสามารถพิสูจน์ได้ว่าจิตวิญญาณมีแต๊ โน่ เปิ้นไปพิสูจน์กั๋นตี้ไหนบ่ฮู้ เรื่องผีสางบ่าลางดงเนี่ยมีแต๊ว่ะ สามารถหันแต่ซื่อบ่ได้นะ หันแต่ซื่อบ่ได้ ตังนี้เป๋นจิตวิทยาในก๋านค้นหาของนักวิทยาศาสตร์เปิ้น หลายๆ สิ่งหลายๆ อย่าง ปี้น้องต้านผู้ฟัง บ่เจื้อก็ลบหลู่บ่ได้เนาะ คนตางเหนือเฮาเนี่ยจะเจื้อต๋ามบรรพบุรุษปู่ย่าต๋ายายป้อแม่ครูบาอาจ๋ารย์ เปิ้นปฏิบัติกั๋นมาอย่างใด เฮาก็จะมีความเจื้อกั๋นอย่างอั้น บาปบุญคุณโต้ษเนี่ยมันมี มันบ่ใจ้มีจาติหน้า มันมีจาติเนี้ย มันหมิ่น เออ ระวังไว้ ทำอย่างใดได้อย่างอั้น เปิ้นว่า กำกล่าวแถมกำนึ่งตี้เปิ้นบอกว่า อย่าหูเบา อย่าเอาแต่ใจ๋ อย่าหูเบา เปิ้นอู้หยังมาก็เจื้อหมด ในตี้สุดต้านจะเสียใจ๋ แล้วก็จะไปเอาแต่ใจ๋นะ บางคนมันได้ใจ๋มาตั้งแต่น้อยจ๋นเถิงปัจจุบัน ยิ่งคนสมัยปัจจุบันเนี่ย ปี้น้องต้านผู้ฟังมักจะเอาใจ๋ตั๋วว่านะ เอาใจ๋ตั๋วว่า บ่บังคับใจ๋ตั๋วเก่า ใค่ทำอย่างใดก็ทำ อิสระเสรีล้ำไป ถือว่าตั๋วเองน่ะ มีความพร้อมหลายๆ ด้าน บ่ว่าตางด้านสติปัญญาสมอง รวมมาเถิงก๋านงาน ความรับผิดชอบ แก้วแหวนเงินคำ อย่างนี้เป๋นต้น เพราะฉะนั้นถ้าเฮาบ่ฝืนใจ๋ตั๋วเก่าเนี่ย ปี้น้องต้านผู้ฟัง มันจั้งมีปัญหา ตี้มีปัญหานักๆ นี่เพราะอะหยัง เพราะคนเฮาเนี่ยอยู่แบบเสรี กิ๋นก็ต๋ามใจ๋ตั๋วเอง จะหลับจะนอนก็ต๋ามใจ๋ตั๋วเก่า เออ มันจะตื่นกี่โมง ต๋ายใจ๋มันเต๊อะ เพราะเฮาตึงสบายอยู่แล้ว ก็คือต๋ามใจ๋ตั๋วเอง ในตี้สุด ก็มักจะปะกับปัญหาสะปะสะเปดเข้ามารุมล้อม เถิงแม้ว่าเฮาจะสู้มันได้ มันทำหื้อเสียจิตสำนึก ทำหื้อเสียความฮู้สึกในใจ๋ของตนเอง อันนี้ก็เป๋นเรื่องเอามาอู้เล่าสู่กั๋นฟัง ว่าอย่าเอาแต่ใจ๋ จะไปแก้ไขก้าคนอื่น หื้อแก้ไขตั๋วเอง ปฏิบัติตนเอง ก็ลองเจื้อกำครูบาอาจ๋ารย์ ป้อแม่ปู่ย่าต๋ายายผ่อลอ เปิ้นบอกว่าถ้าเฮากึ๊ดก๋านใหญ่เนี่ย ต้องลุกเจ๊าก่อนตะวันขึ้น ลุกมาได้สักกำนึ่ง เฮาจะปิ๊กหลับ ผมก็เป๋นเรื่องเฮา ใผบ่ว่าหยังอะ แต่เป๋นเคล็ดของมัน แถมประก๋านนึ่งเปิ้นบอกว่าอย่าไปฝืนกฎธรรมชาตินะ จะไปฝืนกฎธรรมชาติ มีอยู่กำกำนึ่งตี้ครูบาอาจ๋ารย์เปิ้น หลวงป้อพระครูโสภณบุญญาภรณ์ หรือตุ๊ลุงทอง อดีตเจ้าอาวาสวัดโสภณาราม อดีตเจ้าคณะอำเภอแม่ริม เปิ้นจะว่า ธรรมชาตินี่นะ ปี้น้องต้านผู้ฟัง มันบ่ใจ้จะฝืนได้นะ ยกตั๋วอย่างง่ายๆ ฝนจะตก ฟ้าจะฮ้องฝนจะตก กับแม่มารจะเกิด เออ ตุ๊เจ้าใค่สิก เออ อันนี้มันเป๋นธรรมชาติอะ มันเป๋นธรรมชาติ ซึ่งมันต้องเกิด แม่มารจะเกิด เฮาห้ามบ่เกิดเตื้อ บ่เกิดเตื้อ มันตึงบ่ได้ ฝนฟ้าจะตกนี่ มันก็จะตก มันเป๋นธรรมชาติของมันตี้ต้องตก แล้วคนตี้มันหมดบุญอะ จากผ้าเหลือง มันก้าย มันฮ้อน มันอยู่บ่ม่วน อยู่ไหนมันตึงม่วน บ่ม่วนแต๊ๆ ไข้ศึกเนี่ย ห้ามตึงบ่ได้ ถ้ามาอั้นไม่ไปมีน้อยมีหนานหยัง มีป้อหนานั้นคนเนาะ ตบอกใส่ลูกมัน ใส่หลานน่ะ บบๆ อย่าไปศึกเน่อ อยู่วัดน่าดีแล้ว ศึกษาพระธรรมอะหยังไป คือว่าเปิ้นหวังดีอะ ถ้าลูกหลานศึกออกไป กั๋วไปคบกั๋นแอ่ว กำอั้นก็บ่มอยู่ในห้องเล่นไลน์แต่วันค่ำเนี่ย เออ มันอยู่วัดน่าดี มันเยียะก๋านทำงาน เยียะก๋านวัด เป๋นก๋านฝึกฝนตั๋วเก่า ตบอกใส่หลานตั๋วเก่า ยังได้อี่ป้อเถิงมื้อศึกอะ ก็ตั๋วก็เป๋นหนานน่ะ เดี๋ยวละอ่อนย้อนถาม ลุงหนานยังศึก อี่ป้อยังศึก ตอบละอ่อนบ่ได้ ก็ต้องขอสุมาอภัยตวยปี้น้องต้านผู้ฟัง ช่วงนี้คอยังมีปัญหาอยู่ ก็บำบัดมาโดยตลอด ถ้าบำบัดใหม่ๆ นี่มาเข้ารายก๋านบ่ได้ แต่วันนี้นี่หันใจ๋ปี้น้องต้านผู้ฟัง โทรหาติ๊กๆ ว่าเมื่อใดจะเข้ารายก๋าน เสาร์ใดก็บ่ได้ยิน วันนี้ก็เลยมาเข้า อะแฮมอะไฮก็ต้องมีอยู่หน้อยนึ่ง เพราะว่าคอป้อหลวงนี้ มันมีเอ็นมีเส้นมาขี้กั๋น อย่าประมาทในชีวิต อย่ายึดติดกับสิ่งตี้บ่ใจ้ของเฮา ตี้มันวุ่นวายเดือดร้อนตึงวัน กับคนเฮาประมาทในชีวิตของตั๋วเก่า อะหยังก็จ้างเต๊อะ หื้ออยู่ปอประมาณ อย่าไปฝืน อย่าไปประมาท ชีวิตของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง อายุของคนเฮาเนี่ยมันนักไปนักไปเนาะ เออ มันน้อยไป น้อยไป เสี้ยงไป เสี้ยงไปอะ อันใจ๋เฮาเนี่ย หาหนุ่มแต๊ หันอะหยังก็ใค่เยียะใค่ทำ ผ่อเฮากึ๊ดว่าเฮาเยียะกำเดียวก็เสร็จละ ก็แล้วละ แต๊จริงแล้วอายุสังขารเฮามันแก่ไป แก่ไป บ่ว่าจะเป๋นข้อแข้ง ข้อแขน ข้อมือ ความกึ๊ดความอ่านมันเสื่อม ปี้น้องต้านฟัง มันมีแต๊น่ะ มันเสื่อมไปหน้อยนึ่งละ ลองเตียวนักก็เจ็บหัวเข่าลูก ลองนั่งเมินๆ ลุกเป๋นโอโอโอยอะ แขนเฮาเหมือนกั๋น เฮาใจ๊งานมันนัก น้ำมันข้อมันก็หย่อนไป หายไป จางไปอะ ต้องเพิ่ม ต้องมีก๋านบำรุง ป้อหลวงนี่ยังไปเถียงหลายคนนะ เขาว่า โอ้ จะไปเถียงเต๊อะ ลองๆ ผ่อเต๊อะอะ มันมีแต๊นะ ปี้น้องต้านผู้ฟัง ทำหื้อยกแขนยกขาเนี่ยเป๋นคอดๆ แคดๆ ไปละ บ่มั่นจืดๆ เหมือนเป๋นละอ่อนหรอก เพราะหยัง เพราะว่าอายุเฮานัก เพราะฉะนั้นก็มีก๋านหาสิ่งตี้บำรุง โดยเฉพาะสมุนไพรตี้บ่เป๋นพิษเป๋นภัยต่อสุขภาพ กิ๋นแล้วบ่มีตกค้างนี่นะ ก็สมุนไพร อาจจะเป๋นยานวด ยาทา ยาดมอย่างเงี้ยเนาะ และทำหลายอันหลายอย่าง ปี้น้องต้านผู้ฟัง ในภาวะของตั๋วของคนเฮาเนี่ย บ่ว่าเฮาจะเยียะจะทำอะหยังไปอะ เปิ้นว่าโลกนี้ โลกของมนุษย์นั้นคือเป๋นโรงละครของชีวิต เป๋นก๋านแสดงละครของชีวิตจริง เป๋นอันนั้นเป๋นอันนี้ มีต๋ำแหน่งเป๋นนั่นเป๋นนี่ เพราะฉะนั้นอย่าไปยึดติด อะหยังตังหลายเหล่านี้มันเหมือนกับเฮานอนแล้วฝันอะ ปี้น้องต้านผู้ฟัง เมื่อภาระหน้าตี้นั้น หรือว่าตั๋วเฮาหมดจากภาระหน้าตี้นั้นก็ต้องหยุด จะไปยึดติดกับมัน จะไปยึดติดกับมัน เพราะมันบ่ใจ้ของเฮา ก็จะมีก๋านหมุนเวียนจากต้านผู้ฮู้ จากอาสาสมัคร จากจิตอาสา จากกลุ่มแกนนำ ขึ้นมาทำก๋านแตน ถ้าเฮาทำใจ๋ได้อย่างเงี้ย มันก็บ่มีปัญหาละ สังคมชุมชนก็อยู่ม่วน บ่ผิด บ่ทะเลาะ บ่แว้งกั๋น อย่างนี้เป๋นต้น ถ้าเฮาจะอู้เถิงเรื่องธรรมะ ปี้น้องต้านผู้ฟัง ถ้าสังคมชุมชนบ่มีธรรมะมาไว้ประจ๋ำจิตใจ๋ ประดับสติปัญญาเนี่ย สังคมจะวุ่นวายเดือดร้อนน่ะ ปี้น้องต้านผู้ฟัง เออ ความเอื้ออารีก็จะมี เนี่ย ก๋านจ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋นก็จะมี ความสมัครสมานสามัคคีก็จะบ่มี เนี่ย เพราะหยัง เพราะในใจ๋ของเฮาบ่มีศีล บ่มีธรรม นะ ใผผู้ใดมีศีลเป๋นปิ่นแก้ว ประดับแล้วล้ำเลิศประเสริฐศรี ทั้งบุรุษทั่วถ้วนมวลสตรี ศีลบ่มีเสื่อมยศ บ่งดงาม ศีลเป๋นเดิมเสริมบุญ คุณประกอบ บ่ซื่นชอบสูงส่งด้วยองค์สาม ก๋ายวาจ๋าพร้อมจิตจริตงาม บ่มีความโศกเศร้าทุกข์เจ๊าเย็น เมตต๋าเป๋นคุณธรรมค้ำจุนโลก หื้อส่วงโศกพบสุขไร้ทุกข์เข็ญ ความริษยาพาโลกหื้อลำเค็ญ ความร่มเย็นเป๋นสุขจักเกิดด้วยเมตต๋า เพราะเมตต๋าการุณค้ำจุนโลก กำจัดโศกส่วงตุ๊กข์เป๋นสุขี ทุกข์ถ้วนหน้ามวลสัตว์สวัสดี ไร้เบียดเบียนเฆี่ยนตี๋ปราณีรัก มีแต่จักสร้างสรรค์ต่างหรรษา โลกธาตุขาดธรรมหรือเมตต๋า ทั่วโลกาจะพบแต่อันตราย ความริษยาต๋าร้อนแน่นอนนัก โลกนี้จักไร้ค่าปาฉิบหาย บ่มีผูกมิตรคิดแต่จะทำลาย มุ่งแต่ร้ายตัดรอนบ่ผ่อนเบา หันใผผู้อื่นดีกว่าต๋น ขนหัวลุก นะ ใจ๋บ่เป๋นสุขเพราะอิจฉา จิตใจ๋ใฝ่ชั่วและมัวเมา จะปะแต่ความเศร้าทุกข์ระทม จิตใจ๋ตมตอม เนี่ย ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ เฮาก็ลองมาพิจารณาผ่อ ปี้น้องต้านผู้ฟัง ใผตี้มีปัญญาดีเนี่ย เปิ้นฮ้องว่า ใผมีปัญญาดีเลิศ ทำหื้อเกิดสุข ฮู้ตุ๊กข์ ฮู้โต้ษบ่ผ่อนแปร แก้ปัญหาถูกผิด คิดฮู้ตัน จักนำชีวันเอาตั๋วรอด และก็ปลอดภัย ถ้าใผผู้ใดไร้ปัญญา จักปาตุ๊กข์บ่สุขี ตึงความชั่วความบ่ดี บ่ฮู้ว่ามีอยู่ตรงไหน เพราะความโง่เขลาเสาโฉด จะโต้ษใคร เป๋นตุ๊กข์ใจ๋เจ๊าค่ำจ๋นวันต๋าย อันนี้เป๋นกำตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ ถ้าใผนำปฏิบัติได้ ปี้น้องต้านผู้ฟัง จะทำหื้อตนเองอยู่เย็นเป๋นสุขนะ อยู่เย็นเป๋นสุข อ่ะ จะมาเปิดเทปเก่าหื้อปี้น้องต้านผู้ฟังได้ฟังสักแป๊บนึ่ง เดี๋ยวก็มาปะกั๋นแถมรอบนึ่ง เจิญฮับฟังครับ ข่าวเรื่องศีลห้าข้อ โดยหลวงป้อตุ๊ลุงบุญปั่น บุญญธรรมโม ภิกขุวัดพระนอนแม่โป่ง เปิ้นเขียนแต่งหื้อเมิน วันนี้ก็จะเอามาอ่านหื้อฟังแถมรอบนึ่ง โอวาตัง กายังเลิศล้น บ่ผิดแผกถ้วนวินัย กองศีลคนเฮามนุษย์ จุ่งตั้งใจ๋หนิม หื้อกึ๊ดคะนิง ก๋ำเวรบาปกล้า เกิดมาซ้ายก๋ำ กระตำล่วงหน้า บ่มีเวลาจะยั้ง เวียนว่ายเวียนต๋าย ก๋ำเวรอันนั้นมาปังตอบซ้ายตี้ดุล ตั้งต้นใหม่เต๊อะ หื้อมันหายสูญ จุ่งกระตำบุญ ถือเอาศีลห้า อย่าเบียดเบียนกั๋น กรรมเวรบาปกล้า บ่ควรดีทำ เลิกเต๊อะ หันเปิ้นมีของเงินทองเปิดเลอะ อย่าลักโลภได้ชิงเอา ลูกเมียเปิ้นนั้น อย่าได้กวนเก๋า ลู่ชิงเอา เป๋นจู๊ร่วมข้าง อย่าจุเขาหลงเข้าดงป่ากว้าง จุผัวจุเมียเป๋นฮ้าง จุเปิ้นฉิบหายอันใดบ่ค้าง กรรมบาปกล้าตวยตัน สุรายาพิษนี้ก็เหมือนกั๋น ก่อความรำคาญเดือดฮ้อนจาวบ้าน เอี่ยวบุบเอี่ยวตี๋บ่ดีเสี้ยงต้าน ดวงศีลดวงธรรมบอกไว้ ต้นเหตุของมันเป๋นอย่างนี้ไซร้ หมู่เฮาบ่ได้สุขบาน หมู่ชอบเล่นจู๊นี้ก็เหมือนกั๋น ต้นงิ้วหนามดำ หนีตึงบ่ป๊น หมู่หมาปากกอง มันไล่ขบก้น ล่นขึ้นบนต้นงิ้ว หมู่ก๋าปากตอง มันซ้ำมาลิ้ว สับลากติ้วตังบน เลือดเยาะเลือดย้อย อาบลงยังต๋น ต้นงิ้วหนามคม งอขึ้นตังปิ้น หื้อมีขันตีจะไปใจ๋หิ้น ก่อความวุ่นวายสะต๊อน อวดฮู้เป๋นหัว จาวบ้านเดือดร้อน บ่เป๋นกลุ่มก้อนกั๋นไป แตกเป๋นเหล่าก๊ก บ่สบายใจ๋ กึ๊ดสังอันใด มีก้าจะยุ่ง ขอสร้างความสุข ปอหื้อมันกุ้ม จีวิตใผมันเต้านั้น บ่เมินก็ต๋าย มีใผพ่องนั้น อยู่ก้ำโลกหล้าเมืองคน หื้อฮักกั๋นไว้ เมื่อเฮายังต๋น อย่าไปยุยงจ๋าขวัญเล่าหน้า เกิดมาร่วมกั๋นในของแหล่งหล้า ตานฮอมกั๋นมาตี้วัด ได้โขดหื้อกั๋น บ่ว่าน้อยนัก ควรยกโต้ษหื้อกั๋นไป อารมณ์คนนั้นบ่ว่าใผๆ บางทีว่าไปบ่กึ๊ดถี่ถ้วน จะไปถือกั๋น กึ๊ดไปกว้างๆ บ่เป๋นประโยชนะ หื้อฮักแปงกั๋น จักได้เปิ้งปะ ยามเมื่อได้เมื่อยไข้ต๋ายนอน ก็เปิ้งปี้น้องจาวบ้านตังผอง จ้วยกั๋นไปฮอม ถวายตานไปหื้อ กั้นเขาว่าหยัง หื้อดักจื้อกื้อ อย่าถืออย่าตือทิ้งละ คนมีความอด ย่อมได้เป๋นพระต๋นแก่นกล้าบุญเรือง เก้าอด 10 เยื้อน นั่งแต้นคำเหลือง กำโบราณเมือง ว่าไว้เน่อเจ้า ต่อนี้ไปแถม ผัวเมียกู้เฝ้า จ๋ากำนักเบาจ่มฟ้อง หื้อมีขันตีเน่อนายนาดน้อง ฝากผีฝากไข้กั๋นไป ฮ่วมสุขฮ่วมตุ๊กข์ ใผบ่ว่าใผ ปึกษากั๋นไป เข้ากั๋นล่องๆ ฝ่ายตังตั๋วแม่ญิง อย่ามักนุ่งย้อง หื้อเก็บเงินทองเอาไว้ เมื่อเฮาแก่ตั๋วจักได้เอาใจ๊ ยามเมื่อแก่เฒ่าชรา ป้อจายนั่นแหละ หื้อหมั่นฮิหา กั๋นได้เงินมามอบหื้อกู้เฝ้า จะไปคบกั๋นเล่นไพ่กิ๋นเหล้า กัญชายาเมาขอย้าง เล่นจู๊จากกั๋นจักได้เป๋นฮ้าง ผิดศีลข้อห้ากาเม ข้อศีลห้ามไว้อย่าได้ใจ๋เหว จะไปคิดเตผัวเมียร่วมข้าง ผัวดีเมียดีใผก็อวดอ้าง ต๋ามกำโบราณว่าไว้ ผัวเกี้ยวเมียแสง เงินคำบ่ไร้ จักไหลริ่งเข้ามา ผัวเผตเมียยักษ์ ด่ากั๋นหมู่หมา คิงคิงหาหา มันใจ๊บ่ได้ เบี้ยหอยเงินทอง ตึงบ่มาใก้ ฮ้อนเหมือนฟืนไฟอ่าวลุก ตกปางปายลูน ก๋ายเป๋นคนตุ๊กข์ ปาถุงห่อข้าวขอตาน ผัวเมียฮ่วมฮัก จุ่งหื้อฟังกั๋น จะไปฟังกำเล่าเหนือเล่าใต้ ต๋าเฮาบ่หัน จะไปนับได้ เจื้อกำไปส่อฟ้อง เขาจุผิดกั๋น ผัวเมียฮ่วมซ้อน มันมีอย่างอี้คนเฮา บ่หันแน่แต๊ จะไปเจื้อฟังเขา จะไปหูเบา เอาแน่บ่ได้ บุญญะธัมโม ขอสารกราบไหว้ เมื่อจ๋ากำใดต่ำจ๊า ได้เขียนกลอนสาร เป๋นกำหยาบจ๊า ขออภัย เพราะข้าหวังดี ขออภัย ขอหื้อญาติโยม วงศาปี้น้อง สุขเกษมศรี สุขภาพดี เกษมจื้นหน้า เคราะห์เจ็บเคราะห์เป๋น ภัยเวรบาปกล้า อุบาทว์โรคาสิ่งร้าย เคราะห์อย่ากังวล ถอยหนเคลื่อนย้าย อย่าเตียวต้องฝ้ายมาลุม เหมือนหยาดแห่งน้ำตกใส่โกสุม ดอกบัวปทุม บ่ติดอยู่ใต้ ก้ำศาสนาองค์คำตี้ไหว้ หื้อรุ่งเรืองไปอย่าละ หื้ออยู่ด้วยศีล กิ๋นด้วยธรรมะ สนุกจื้นหน้ากั๋นไป คุณพระพุทธ คุณพระธรรมะ คุณพระสังฆะ แก้วสามตะไหล ผูกไว้ดวงไทย จิตใจ๋แห่งข้า จิตใจ๋แห่งข้า อันนี้ก็เป๋นกำกลอนกำค่าว เรื่องศีลห้า ตี้จริงถ้าเฮาเอาจ๊อยนี่จัดม่วน ปี้น้องต้านผู้ฟัง อ่ะ มาว่ากั๋นต่อเถิง ความเพียรเป๋นสมบัติของนักสู้ ความฮู้เป๋นสมบัติของนักปราชญ์ ความฉลาดเป๋นสมบัติของนักคิด ความมีระเบียบทุกชนิดเป๋นสมบัติของคนดี ยึดธรรมะเป๋นหลัก หนักแน่นในเมตต๋า บ่อิจฉาคนอื่น บ่ฝ่าฝืนกฎสังคม บ่นิยมก๋านทุจริต บ่กึ๊ดนอกใจ๋คู่ครอง บ่ทดลองสิ่งเสพติด บ่กึ๊ดเล่นก๋านพนัน มุ่งมั่นทำความดี หลีกหนีความชั่วร้าย บ่ทำลายหรือว่ากึ๊ดทำลาย เปื้อกึ๊ดในตางสร้างสรรค์ แล้วก็ยึดมั่นความถูกต้อง ปี้น้องต้านผู้ฟัง ยิ่งถ้าใผเป๋นผู้นำ เป๋นข้าราชก๋าน บ่ว่าจะเป๋นฝ่ายไหน ทำหน้าตี้อะหยังก็ต๋าม ถ้าทำได้อย่างเนี้ย หื้อจริงใจ๋กับปี้น้องประชาชน ประพฤติปฏิบัติต๋น หื้อน่าเลื่อมใสศรัทธา ฮู้ปัญหาของเปิ้นจาวบ้าน มีผลงานปรากฏหื้อหัน ดีเด่นในคุณธรรม กล้าตี้จะนำปี้น้องประชาชน แล้วก็ศรัทธาในระบอบประชาธิปไตย มีจิตใจ๋เสียสละ เฮาเป๋นคนใหญ่แล้วลอ เป๋นคนนำเปิ้น ชีวิตและร่างกายของเฮา จิตวิญญาณของเฮา ก็จะต้องเป๋นของปี้น้องประชาชน เพราะเฮาเป๋นผู้นำหรือว่าเป๋นข้าราชก๋าน บ่ว่าจะฝ่ายไหนก็แล้วแต่ เพราะเฮาเป๋นข้าแผ่นดิน ก็จะต้องทำประโยชน์หื้อเกิดกับแผ่นดิน โดยเฉพาะปี้น้องประชาชน ชุมชนจะเข้มแข็งได้ ก็ปี้น้องจาวบ้านก็จะต้องอยู่ดีกิ๋นดี มันถึงจะเข้มแข็ง ถ้าตราบใดยังเหมือนนก เซาะหากิ๋นเจ๊ากิ๋นค่ำ ได้กิ๋นอิ่มพ่องบ่อิ่มพ่อง ในความเข้มแข็งก็เกิดขึ้นเนี่ย อันนี้ก็เป๋นสุภาษิตตี้ปี้น้องตังสุพรรณเขียนส่งมาหื้อนะครับ สุภาษิตคติเตื๋อนใจ๋แถมบทนึ่ง อันเนี้ยก็เป๋นสิ่งตี้เฮาจะต้องได้อู้กั๋นบ่อยๆ อู้กั๋นเจื้อๆ คนใหญ่ลืมตั๋วเนี่ย คนใหญ่แล้วลืมตั๋ว น่ากลัวยิ่งกว่าละอ่อนดื้อ ข้อนี้สำคัญ ความวุ่นวายตี้มันเกิดขึ้นตึงวันตึงวันนี่ก็เพราะว่าคนเฮานั้นลืมตั๋ว ลืมตั๋ว ครูบาอาจ๋ารย์โบราณนักปราชญ์เปิ้นกล่าวไว้ว่า คนใดเป๋นคนอกตัญญู คือคนตี้บ่ฮู้จักบุญจักคุณของป้อแม่ปู่ย่าต๋ายาย ครูบาอาจ๋ารย์ บ่ฮู้จักบุญคุณของปี้ของน้องตี้เกยจ้วยเหลือตนเอง พอได้ดิบได้ดีลืมเปิ้น แม้นกระทั่งเปื้อนฝูงตี้คบหาร่วมตุ๊กข์ร่วมสุขตวยกั๋น ลืมเปิ้นไปหมด คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง บ่ถ้าไปอิจฉามัน มีความเจริญได้บ่เมิน ต๋ายก็บ่ได้ไปเกิดดี หากว่ายังมีจีวิตอยู่เมืองคน ก็ฮิบ่มาก๊าบ่ขึ้น นี่ครูบาอาจ๋ารย์เปิ้นว่านะ คนอกตัญญูบ่ฮู้จักบุญคุณใผเนี่ย บางทีเปิ้นมาสอนจั๊ดดีก๋ายเป๋นฮ้าย ฮิหานี่ก็ได้คืบลงไปเป๋นศอก ได้ศอกลงไปเป๋นวา บ่มีความสุขเต้าต๋าย เพราะเป๋นคนอกตัญญู บ่ฮู้จักคุณของใผสักคนอะ คนตี้บ่ฮู้จักคุณคนนี่บ่ดีเน่อ ปี้น้องต้านผู้ฟัง เปิ้นว่าไว้ว่าบ่ดี บ่ดีแต๊ บ่ดีว่า มันเป๋นคนบ่ดี อ่ะ มาอู้กั๋นเถิงคนอกตัญญูบ่ฮู้จักคุณคนเนี่ย แถมประเภทนึ่งเนี่ย ปี้น้องต้านผู้ฟัง หันเปิ้นว่านี่ บ่ว่าเขาคนนั้นจะเป๋นญาติปี้น้องเปื้อนฝูงเปื้อนบ้าน จะเป๋นผู้ตี้มีความหวังดี ตี้เกยหื้อก๋านจี้แนะ และหื้อก๋านอนุเคราะห์จ้วยเหลือ เออ พอมันหันเปิ้นดีสักหน้อย หาว่าเปิ้นล้ำหน้ามันน่ะเมาะ หาตางทำลาย คนตี้มันบ่ดีน่ะ คนอกตัญญูเนี่ย วันๆ มันตึงบ่กึ๊ดอะหยัง กึ๊ดก้าจะแสวงหาประโยชน์ใส่ตั๋วมัน ทำอะหยังก็เปื้อตนเอง กิ๋นของเปิ้นไว้ของตั๋ว บ่พิจารณาเถิงกรรมดีกรรมชั่วของตน ถือตั๋วแน่ ถือตั๋วแน่ คนประเภทตี้กล่าวมานี้ ปี้น้องต้านผู้ฟัง ระวังไว้เต๊อะ ความตุ๊กข์ความยากจะเกิดขึ้นกับตั๋วของมัน เพราะว่าก๋านกระทำเนี่ย ปี้น้องต้านผู้ฟัง จะว่าใผบ่ฮู้บ่หันบ่ได้นะ เพราะอย่างน้อยๆ ตั๋วเฮาก็ฮู้ละ เฮาไปเยียะอะหยังบ่ดี ตั๋วเฮาก็ฮู้ จะไปดื้อแพ่งว่ามันตึงมีใผหัน ปฏิเสธเสียงแข็งอะ เพราะว่ากึ๊ดว่ามีใผหัน แต่จะไปลืมว่าตั๋วของต้านเอง ตั๋วของเฮาเองเนี่ยฮู้ ตั๋วของเฮาเองเนี่ยหัน นอกจากจะมีตั๋วของเฮาฮู้หันแล้ว ผีสางนางไม้ เตวบุตรเตวดาเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตังหลายเหล่านี้ลบหลู่บ่ได้นะ ลบหลู่บ่ได้ บ่เจื้อก็บ่ดีลบหลู่ เพราะว่าสิ่งตังหลายเหล่านี้มันมีจริง คนบ่ฮู้ผีฮู้ คนบ่หันผีหัน อันนี้ครูบาอาจ๋ารย์เปิ้นว่า เอ๊ะ จะว่าในพุทธศาสนานั้นเปิ้นบ่หื้อเจื้อถือสิ่งเหล่านี้ก็บ่ใจ้ เพราะมันกู้กั๋นมาตั้งแต่ไทยน่ะ หลายปันปี๋แล้ว หลายปันปี๋แล้ว อย่างสืบจะต๋าเอย ปู๋จาเตียนส่งเคราะห์ เรียกขวัญเอย มันมีตวยกั๋นมานมนานแล้ว คนบ่ฮู้ผีฮู้ คนบ่หันผีหัน เฮาจะว่าเถิงคนนึ่งผีบ่หัน อย่างน้อยๆ ตั๋วเฮาก็ต้องฮู้ว่าเฮาได้ทำอะหยังไป อันนี้ก็เป๋นสิ่งตี้นำมาฝากไว้ หื้อพิจารณาเถิงกรรมดีกรรมชั่ว จะไปถือว่าตั๋วนั้นแน่ คนเฮาเนี่ย มันมีใผเก่งเกินไปสักคนนะ ไอ้คนตี้เก่งกว่าเฮา มันต๋ายไปแล้ว ความตุ๊กข์ความยากจะเกิดขึ้นกับคนตี้ทำความบ่ดีเนี่ย เหมือนเงาตั๋วเก่า เหมือนเงาตี้ต๋ามตั๋วเฮาเนี่ย จะหาความสุขบ่ได้ในชีวิตเลย ถ้าเฮาอู้อย่างอี้ บางคนอาจจะบ่ฟัง ละอ่อนอาจจะบ่เจื้อ ปิดวิทยุบิดหน้าหนี แล้วทำไปเต๊อะ ปี้น้องต้านผู้ฟัง ทำไปเลย ใผสอนหยังก็บ่ถ้าฟัง ใผสอนหยังก็บ่ถ้าเจื้อ ก็บ่ต้องยากก๋านหยัง ยืมหั้นมาใส่นี่ ยืมนี่ไปใส่หั้น เยียะอย่างอี้ไปเรื่อยๆ บ่ถ้าทำมาหากิ๋นหยัง แล้วกำเดียวความตุ๊กข์จะมาเถิงตั๋วเอง แก้บ่ได้ แก้บ่ได้ จะเป๋นตุ๊กข์ บ่มีความสุขในจีวิตเลย เมื่อต๋ายไป พวกผีตังหลายจะลุมเอาบ่าคอกวัดหัวมัน เปิ้นหื้อโอกาสเกิดมาเป๋นคนน่ะ มันยังบ่ทำความดี ก๋านเกิดน่ะมันยาก ปี้น้องต้านผู้ฟัง จะไปซอกเกิดตี้ไหนสมัยนี้ เอายาคุม สมัยแต่ก่อนนี่ยาคุมนี่จะมีขายกั๋นตี้สาธารณสุขนะ มีตี้อนามัย เปิ้นฮ้องสาธารณสุขสมัยก่อน บ่ได้มีกู้ตี้กู้ตาง โอกาสตี้เกิดยาก เพราะฉะนั้นในโอกาสตี้เฮาเกิดมาเป๋นคน ก๋านตี้เฮาได้ปะได้ปบ ได้ยินน้ำเลียงเสียงปาก ได้อู้หากั๋น ถือว่าเฮาเนี่ยได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตชาติปางก่อน ถ้าชาติปางก่อนเนี่ยเฮาบ่ได้ปะได้ปบ บ่ได้เป๋นปี้เป๋นน้อง บ่ได้หื้อก๋านจ้วยเหลือกั๋น จะว่าตางใดก็แล้วแต่ ชาตินี้ภพนี้เฮาย่อมจะบ่ได้ปะได้ปบกั๋น อย่างรายก๋านของป้อหลวง บางคนก็ว่ามีก้าคนสูงอายุ คนเฒ่าคนแก่ก็ฟังมันน่ะ ละอ่อนก็บ่ฟัง ถ้าละอ่อนบ่โทรมานี่ป้อหลวงบ่เจื้อ ก็ทำหื้อละอ่อนเอารายก๋านของป้อหลวงเนี่ยไปทำเป๋นวิทยานุพนธ์ เอาไปทำเป๋นกิจกรรมผลงาน แล้วก็มาขอตั๋วป้อหลวงนี่ไป รวมไปเถิงสำนักงานองค์กรภาคต่างๆ อย่างขอไปจ้อยเนี่ย ต๋อนนี้ก็ติดต่อมาละ เอาไปทำแผ่นตวยซ้ำ แล้วก็บ่ใจ้คนบ้านเฮานะ ถ้าคนบ้านเฮานี่ก็เฮาก็บ่ตื่นเต้นเต้าใดละ เพราะมันเป๋นธรรมดา คนตางเหนือมันจะมีกำเก่าสารธรรม ค่าวห้ามมันตึงมีอยู่ ประเด็นนี้สถานีวิทยุหลายตี้ วิทยากรหลายท่าน ก็จัดรายก๋านเหมือนป้อหลวงเนี่ย เอาจ้อยเอาค่าวไปอ่านกั๋น ก็เป๋นก๋านอนุรักษ์ส่งเสริม แต่อันนี้เป๋นคนไทยภาคใต้เว้ย พี่น้องท่านผู้ฟัง จะขอหื้อป้อหลวงไปจ้อยว่ะ เอ้า อย่ามากึ๊ดยากแต๊ กึ๊ดยากว่า กาอะไรทำไมยังบ่ปอเต๊อะนะ กาอะไรทำไมนี่ก็ยังปออู้กั๋นได้อยู่ คนตางภาคกลาง คนตางกรุงเทพฯ ตางสุพรรณ ตางระยอง ตางหยังนี่อู้กั๋นได้อยู่นะ ปอฟังกั๋นฮู้เรื่อง แต่ภาคใต้เนี่ย พี่น้องท่านผู้ฟัง เอ้า มันอยากฟังเอาฮู้เรื่องว่ะ วันจันทร์ 3 ทุ่มเถิง 5 ทุ่ม เฮาจะมาปบปะกั๋นแถมพี่น้องท่านผู้ฟัง วันนี้เวลาเหลือ 5 นาที ก็ขอขอบพระคุณพี่น้องท่านผู้ฟังตังหลายตี้อนุเคราะห์ได้ฟังรายก๋านของป้อหลวง บางต้านก็นอนฟัง บ่าเดี่ยวนี้หลับไปละ ละวิทยุดังอยู่หั้นอวบๆ บางพ่องก็ไปเก็บพริก เอาวิทยุไปห้อยหลักอยู่ตี้ก๋างฮอนพริก ป่อยป้อหลวงอู้ตากแดดหั้น เปิงอะ กำเดียวก็เจ็บหัว กำเดียวก็เป๋นหวัด เป๋นว่าเอาวิทยุไปห้อยตี้อัน แป๋งพริก ขณะนี้พี่น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ และก็สถานีวิทยุ CM 77 หรือสถานีวิทยุล้านนาเจียงใหม่ ท่านก็สามารถฟังได้พร้อมกั๋นตึงสองสถานี แต่ว่าสถานีวิทยุ CM 77 หรือล้านนาเจียงใหม่ พอเถิงชั่วโมงเปิ้นจะตัดเป๋นข่าวของสถานี จบแล้วก็มาปบปะกับรายก๋านของป้อหลวงต่อ ซึ่งนั้นสามารถฮับฟังรายก๋านในวันเสาร์ตั้งแต่ 4 โมงมะแลงเถิง 6 โมงเมื่อค่ำ ตางเหนือเฮาจะบอกว่า 4 โมงมะแลง 6 โมงมะค่ำ ถ้าคนไทยนี่เปิ้นจะว่าไปแหม เหมือนกับคนคนนึ่ง หลวงป้อเปิ้นบอกว่า วันพูกเนี้ย 7 โมงนี่เนาะ แต่เปิ้นบ่ได้บอกว่า 7 โมงแลง หรือว่า 7 โมงเจ๊า มาจุกั๋นตี้วัดเน่อ จะไปปอยอะ อะไรทำไมมาเอาเมียอยู่บ้านเฮาใหม่ๆ ก็อยากจะปรับตั๋วเข้ากับพื้นที่ 7 โมงเจ๊าแต่งตั๋วไป ถ้าใผก็มาสักคน เปิ้น 9 โมงไปถามตุ๊เจ้า โอ้ เฮาว่า 7 โมงมะแลงเนาะ อ้าว ทำไมไม่ว่า 1 ทุ่ม เปิ้นว่าทุ่ม มีอยู่วันนึ่ง ป้อเมียไปพรวนดินต๋ามเก๊าไม้เส้นหญ้าต๋ามบ่อนหัว ก็บ่ได้เอาขอบกไป เอาเสียมไป เอิ้นบอกหื้อลูกเขย เอิ้นบอกหื้อลูกเขย ขอเอาขอบกมาหื้อกำเนี่ย ลูกเขยก็เตียวแวดไปแวดมาต๋ามบ้าน ได้รอบสอง รอบสาม รอบสี่ รอบ คนเฒ่าลมเสีย เอิ้นเข้าไปก็มีหิมแก่นต๋าเป๋นงูก็ซบแล้วกั๋นแน่ เนาะ หั้นลอย ลูกเขยก็ยังเตียวแวดไปแวดมาอยู่นะ อดบ่ได้เตียวเข้าไป นี่ลูก ขอบกอะเนาะ อ้าว ทำไมไม่บอกว่าจอบ ถ้าว่าจอบนี่ได้แต่เจ๊า คนเฮามันคนละภาษานะครับ พี่น้องท่านผู้ฟัง เหมือนกับคนเจียงใหม่ไปแอ่วกรุงเทพฯ ไปไหว้พระตี้สนามหลวง ไปปะสะเปิ้นขายบ่าเต้า เป๋นหน่วยก็มี ตี้เปิ้นปอกแล้วก็มี ก็ไปจุกถาม บ่าเต้านี่ ลูกเท่าไหร่เนาะ ข้าว่าซื้อเป๋นลูกนะ ลามาโบะแบ่งกั๋นกิ๋นบ่ได้นักเนี่ยเนาะ แม่ก๊าก็ตอบ ใบละ 30 เนาะ ถามเปิ้น พอเปิ้นตอบใบละ 30 ปากั๋นเตียวหนีหมดอะ ตี้จริงมันถูกนะ พี่น้องต้านผู้ฟัง บ่าเต้าทรายแหมซ้ำอะ หน่วยหมกปองงามเนี่ย ปากั๋นเตียวหนีหมด เขาสงสัย ก็มึงไปถามเปิ้น เปิ้นบอกละ ใบ 30 มึงยังบ่ซื้อ ไปซื้อได้อย่างใดก้า ใบมันก็ 30 เลย หน่วยไม่เต้าใดมึงว่า ใผผู้ใดประพฤติธรรม ธรรมอยู่ฮู้ฮักษา ธรรมก็มาคุ้มครองหื้อผ่องใส เหมือนมิตรดี มีอยู่เป๋นคู่ใจ๋ ป้องกั๋นภัย เตือนมิตรหื้อกึ๊ดระวัง คอยจี๊ถูกจี๊ผิด เป๋นเหมือนขอบเขื่อนก๋ำแปงบัง ด้วยพลังแห่งธรรมของกรรมดี ถ้าเฮามีเปื้อนดีมิตรดีนะ พี่น้องต้านผู้ฟัง มันเหมือนมีแก้วมีแสง มันเหมือนเฮามีก๋ำลังใจ๋ เป๋นสิ่งตี้ป้องกั๋นภัย ทุกอย่าง คอยจี๊ถูกจี๊ผิด เป๋นเหมือนเขื่อนกั้นน้ำ เป๋นเหมือนก๋ำแปงบัง ด้วยพลังแห่งจิตใจ๋ ทำอะหยังก็ประสบความสำเร็จ ก๋านคบมิตรเนี่ย มิตรดีก็ดี มิตรบ่ดีมันก็มีนักนะ พี่น้องต้านผู้ฟังลองสังเกตผ่อ ของอย่างอี้ว่าใผบ่ได้ มันเป๋นสิทธิของใผของมัน สมัยแต่ก่อนเนี่ย คนมีบ่หลายลูก คนบ่นักในสังคมชุมชนน่ะ เฮาสามารถมองพฤติกรรม ฮู้จักพฤติกรรมของกั๋นและกั๋นได้ ในยุคปัจจุบันเนี่ยมันเป๋นบ้านผสม จากคน 50 ก๋ายเป๋น 100 จาก 100 ก๋ายเป๋น 200 เลยบ่ใค่ฮู้จักใผเสี้ยง ล่าต๋ามล่านี่ ในหมู่บ้านเดียวกั๋นแต๊ๆ ยังบ่ฮู้จักกั๋นก็มี เพราะว่ามาอยู่ใหม่ มีสังคมแฝง เข้ามาแฝง เข้ามาอยู่อาศัย ย้ายจากพื้นตี้นั้นไปอยู่พื้นตี้นั้น อย่างนี้เป๋นต้น เพราะนั้นจะฮู้จักคนยาก มันก็จะมาแก้กำของนักปกครองต้านนึ่ง ต้านบอกว่าเฮาเป๋นแกนนำ เป๋นผู้ใหญ่บ้าน เป๋นกำนัน ไม่รู้จักลูกบ้านได้ยังไง มันต้องเห็นกั๋นทุกวัน ว่าอย่างเงี้ย แต่ในยุคปัจจุบันเนี่ย มันบ่อย่างก่อนนะ ปี้น้องต้านผู้ฟัง มันเหมือนเก่าแล้ว บางทีเฮายังจ๋ำลูกบ้านเฮาบ่ได้ซ้ำ บ้านเลขตี้เนี่ย มันเป๋นบ้านใผเลขตี้เนี่ย เฮายังนึกบ่ออกเลย เพราะมาอยู่ใหม่เพิ่มขึ้นน่ะเป๋นร้อยๆ ไม่ไปจ๋ำได้อย่างใด แล้วภาวะของคนในยุคปัจจุบันกับสมัยก่อนก็ต่างกั๋น ตึงวันนี้งานมันนัก ปี้น้องต้านผู้ฟัง ใผตึงบ่ได้ไปสังคายนากับใผหรอก สมัยแต่ก่อนนี่ โอ้ กั๋นยามว่างนี่ไปสุมกั๋นอยู่เป๋นตี้เป๋นตี้ลูก อู้กั๋นเป๋นหมู่เป๋นหมู่ลูก ใผเจ็บเป๋นตี้ไหนเอี้ยวหากั๋นเป๋นหมู่เป๋น ขึ้นล่องขึ้นล่อง มีก๋านมีงาน มีสองไปสอง มีสามไปสาม สมัยปัจจุบันนี่ต้องทำมาหากิ๋น งานภารกิจนอกเหนือจากอาชีพของตั๋วเก่าแล้วก็มีแหมนัก เนี่ย เวลาตี้ว่างมาสังคายนา มาพบปะ มาร่วมกั๋นเนี่ย กิจกรรมอันนั้นอันนี้นี่ ใค่มีน้อย สังคมในเมืองเฮานะ แต่ถ้ารอบนอก ว่ากั๋นไปอย่างนึ่ง ตี้เปิ้นเยียะไฮ่ใส่ส่วน หลายพื้นตี้ตี้ป้อหลวงไป มีโอกาสได้ไปยื่อไปเยี่ยม ไปปบไปปะ ไปแอ่วหา เวลาเปิ้นมีก๋านมีงาน เปิ้นประกาศกำเดียวคนมาเต๋ม เพราะหยัง เพราะเปิ้นเยียะก๋านในบ้าน อย่างในเมืองเฮาเนี่ย ไปไปเลย สมัยก่อนนี่ถ้าใผไปตี้ไหน ยามดึกดึ๋งเกิ่งคืน ตั้งแต่ 10 โมง 11 โมง เตี้ยงคืน ตี 1 ตี 2 เฮาจะเหมาว่ามันเป๋นคนบ่ดีได้หรอก สมัยก่อนนะ เพราะบ่ฮ้ายบ่ดีใผตึงไปไหนเมื่อค่ำเมื่อคืน แต่ในยุคปัจจุบันนี่ ปี้น้องต้านผู้ฟัง ทำงาน 24 ชั่วโมงอะ บางคนเข้าเวร 6 โมงไปออกเตี้ยงคืน บางคนเข้าเตี้ยงคืนไปออก 6 โมงเจ๊าเนี่ย สับเวียนเปลี่ยนกั๋นไป บางผู้บางต้านไปเข้าเวรประมาณบ่าย 2 บ่าย 3 เนี่ย ก็ไปออกตี 2 ตี 3 เนี่ย ลองสังเกตผ่อเซเว่นเปิดคืนฮุ่งเต๊าแจ้ง เฮายังกึ๊ดว่าใผจะไปซื้อกิ๋นหั้น ดึกดึ๋งเกิ่งคืนอี้เนาะ แต่คนตี้เปิ้นเดินทางอะ ปี้น้องต้านผู้ฟัง โดยเฉพาะตางผ่านเนี่ย ก็ถ้ามีเซเว่นนี่แย่เลย เหงาหลับง่วงนอนก็ต้องไปแวะจอดตี้ปั๊มน้ำมันตี้มันมีเซเว่น อย่างน้อยๆ ก็มีกู้มีกีม ละอ่อนตี้เซเว่นก็จะมีกู้มีกีมกว่าคนไปสัญจรไปมาเนี่ย แล้วในยุคแต่ก่อนกับบ่าเดี่ยวนี้มันจะต่างกั๋น แต่ก่อนนี่คนฮ้ายมันบ่ล่ำมีหรอก ปี้น้องต้านผู้ฟัง มันเมินนานๆ ก่อนมันถึงจะมีนะ แล้วมันก็บ่ใจ้มาเอากั๋นต๋ามบ้าน มาปล้นมาจี้กั๋นต๋ามบ้าน มันปุ้นในแพะในป่า ในหนตางตี้มันทุรกันดารปุ้น จะมีโจ๋รผู้ร้ายซุกสุม บ่าเดี่ยวมีไปเลย ในเมืองก็มีอะ คนหลายหยาบๆ ร้านอาหารเนี่ย โรงแรม ห้างสรรพสินค้า มีคนหลาย มันต่างกั๋นนักขนาดเลย ผู้ใดตกอยู่ในอำนาจแห่งความรัก ความรักเนี่ย ปี้น้องต้านผู้ฟัง ถ้าใผตกอยู่ในอำนาจของมัน มันทำหื้อต๋ายได้นะ ลองผ่อดู มักใจ๊เวลาส่วนใหญ่หมกมุ่นครุ่นคิดเถิงแต่ความรักนะ จ๋นจิตใจ๋ฟุ้งซ่านบ่เป๋นสมาธิ อำนาจของความรักนี้ ถ้าเกิดขึ้นกับละอ่อนในวัยเรียน ปี้น้องต้านฟัง อันตรายขนาด อันตรายนะ อันตรายนัก ปอๆ กับยาเสพติดอะ ก๋านเฮียนก็จะตกต่ำ เพราะว่าสมาธิในก๋านเฮียนน่ะจะเสื่อมไป ด้วยเหตุนี้ครูบาอาจ๋ารย์จึงได้กล่าวไว้ว่า อย่าริรักในวัยเรียน ฮะ คือแยกออก ถ้าใผริรักในวัยเรียนเสียก๋านเฮียน ถ้าเป๋นป้อบ้านป้อเฮือน แอบไปมีกิ๊กมีจู๊ บ่ว่าจะเป๋นจู๊ตั้งใจ๋นะ กระทำหื้อก๋านทำมาหากิ๋นลดหย่อนลงนะ ปี้น้องต้านผู้ฟัง ทำหื้อเสียสมาธิในก๋านบริหารกิจก๋าน ก๋านบ้านก๋านจองนะ ก๋านเอาใจ๋ใส่ในครอบครัวอย่างเงี้ย ลดหย่อนไปหมด แล้วมันทำหื้อต๋ายได้เนี่ย คนตี้มีความรักใหม่ๆ ทำหื้อต๋ายได้นะ ทำหื้อต๋ายได้ หมดอาลัยต๋ายอยาก ถ้ากึ๊ดเถิงใผนี่บ่อยากกิ๋นข้าวกิ๋นน้ำ นอนก็บ่หลับโลด เออ แล้วทำงานก็บ่เต็มตี้ เออ ก็ลองผิดหวังมา เออ ทำหื้อเป๋นเหตุเกิดขึ้นได้ ลองดูในข่าวเต๊อะ เพราะอะหยัง เพราะว่าคนในสังคมมันเพิ่มขึ้นอย่างตี้กล่าวมาแล้วนั้น และคนตี้ก่ำลังจะต๋าย ปี้น้องต้านผู้ฟัง หากมีจิตใจ๋เร่าร้อนหมกมุ่นอยู่กับความโลภนะ ความโกรธ ความหลง เรียกว่ามีจิตใจ๋หมกมุ่นอยู่กับอะหยัง อะหยังก็จ้าง ตี้บ่จ้างตั๋วเก่า คนเฮานี่ทิฐิมันมีเหมือนกั๋นกู้คนน่ะ มันจะแตกต่างกั๋นก็มีนักมีน้อยเต้าอั้นน่ะ ความอิจฉาริษยา อู้จ๋าอันใดบ่ถูกอกบ่ถูกใจ๋ซึ่งกั๋นและกั๋น โขดหื้อกั๋น ว่าหื้อกั๋นไปก็ว่าหื้อกั๋นมา คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง เวลามีอุบัติเหตุสิ้นใจ๋ต๋ายไปนะ อำนาจบาปนั้นจะจักจูงไปสู่ในตางบ่ดีนะ น่ากลัวก่อ เพราะฉะนั้นครูบาอาจ๋ารย์เปิ้นเลยบอกว่าสิ่งไหนตี้มันจะทำหื้อจิตใจ๋ของเฮาขุ่นมัวเศร้าหมอง หื้อหนีมัน ตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง คนเฮานี่ฮู้วันเกิด แล้วเฮาบ่ฮู้วันต๋าย ต๋ามีหน้าผ่อหน้าบ่หัน เพราะฉะนั้นครูบาอาจ๋ารย์เปิ้นก็เลยบอกว่าหื้อฝึกทำจิตใจ๋ของตนเองหื้อผ่องแผ้ว เมื่อสิ้นชีวิตต๋ายไป จิตวิญญาณของเฮาจะได้ไปสู่สุคตินะ เพราะฉะนั้นสิ่งไหนตี้มันบ่ดีอะ ปี้น้องต้านฟังก็อย่าไปเอามาเข้าใส่จิตใส่ใจ๋ เปิ้นว่าจงดับความโกรธด้วยสติ จงดับทิฐิด้วยปัญญา จงดับน้ำต๋าด้วยก๋านทำใจ๋ ด้วยก๋านทำใจ๋ ใผไปมีกิ๊กนี่นะ ระวังไว้เต๊อะ หื้อซ้อมไห้ไว้ ซ้อมไห้ไว้ ก็เดี๋ยวได้ไห้แน่ เปื้อนของป้อหลวงเนี่ยอายุ 60 ป๋าย มาอู้อวด โอ้ย หนูนะมันฮักผม อะไรหนูนะมันอายุเต้าใด 16 17 เนี่ย แล้วตั๋วลอ 60 ป๋าย มันจะไปมีในต๋ำฮาได้ ละอ่อนมาฮักคนเฒ่าเนาะ ในตี้สุด เฮาบอกว่า เออ ฝึกไว้เต๊อะ ฝึกไห้ ในตี้สุดก็ไห้แต๊ มาปะหำกำต๋าแดง เออ ต๋าแดงว่ะ โอ้โห อย่ามาต๋าแดง เป๋นโรคต๋าแดงอะ บ่ใจ้ ร้องไห้ตะคืนนะไก่ ซ้อมไห้ไว้ ดับน้ำต๋าด้วยก๋านทำใจ๋ ดับไฟแค้นด้วยก๋านหื้ออภัยนะ ดับกำตำหนิด้วยก๋านนิ่งไว้ ใผจะว่าจะใดก็จ้าง บ่ต้องมาสนใจ๋มัน เขาว่าง่าวก็จ้างเต๊อะ เขาด่าเซอะก็จ้างเขา คะแนนตั๋วเฮาศีลธรรมบ่เซิ่ง คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันอยากต๋ายกับกำปากเนี่ย เวลาเฮาไปเยียะหยังกับปากเนี่ย ไปปฏิบัติธรรมมาก็มาอู้อวดหั้น เปิ้นปฏิบัติธรรม เปิ้นสอนอย่างนั้นสอนอย่างนี้ ก็เดี๋ยวแสดงพฤติกรรมออกละ เพราะว่าคนเฮาเนี่ยบ่สามารถดับทิฐิของตั๋วเก่าได้หรอก ความโกรธนี่ ใผละเลิกตึงบ่ได้ มันตึงมีบ่นักบ่น้อย ครูบาอาจ๋ารย์เปิ้นบอกว่าถ้าเฮานิ่งไว้เหีย ดับความตุ๊กข์ตังหลายด้วยก๋านป่อยวางเนี่ย ปี้น้องต้านฟัง มันทำยากนะ อู้นี่ง่าย อู้นี่ง่าย ทำนี่ยาก อ้าว มาว่าเถิงค่าว อันนี้ก็ส่งมาสามฉบับ เขียนเหมือนกั๋นหมดเลย ก็ถ้าเป๋นเจ้าเดียวกั๋นนะ ก็จะมาอ่านหื้อฟัง ของแม่อุ๊ยจันดี แม่อุ๊ยคำดี แม่อุ๊ยจันดี คำใส แม่โป่งเนาะ ฉบับตี้ส่งมาใหม่นี่บ่ได้อ่านเตื้อเน่อ เดี๋ยววันอาทิตย์วันพูกจะเอาอ่านหื้อฟัง อันนี้ของใผบ่ฮู้ นี่จ๋ำบ่ได้ ออกจากซองมาแล้ว เซาะหาซองมีไหนบ่ฮู้ เปิ้นเขียนมาว่า กิ๋นข้าวแลงแล้ว อี่แก้วมาหา บอกว่าบ่ทาผัวมันขี้เหล้า เดือดว่าต่อยตี๋ไล่บุบลูกเต้า ไห้ล่นลงเฮือนซาวๆ คนขี้โมโหโกธาเดือดย้าว บุบแผวหม้อข้าวเต๋าไฟ บุบถ้วยบุบจ๊อน หม้อนึ่งซึ้งและไห หม้อข้าวเต๋าไฟลุปังแตกบ้าง ถูกอุ้มลูกหนีไปนอนอยู่ตี้ห้างก๋างดอนนามืดมิด ฝนก็ซ้ำมาตก หัวอกก็กึ๊ด จะฮ้องใผได้สักคน ซ้ำฟ้าก็ฮ้อง ฝนก็ปอฝน ลมก็ปอลม หนาวเย็นจุ่งเสี้ยง ข้าเจ้าขอไขสารหื้อตี้เพี้ยน ต่างหื้อคนฟังฮู้ไว้ ลูกเจ็ดแปดคนพ่องก็ได้ใจ๊ มอกพ่อน้องได้ยังมี สั่งสอนลูกนั้นมันมีแต๊ แต่ตี๋ บ่สอนดีๆ เหมือนหมู่จาวบ้าน สั่งสอนลูกนั้นมันมีแต่ตี๋ บ่สอนดีๆ เหมือนหมู่จาวบ้าน ข้าเจ้าตุ๊กใจ๋อยู่แต๊เสี้ยงต้าน หาว่างสุขบานยากนัก ฮู้ตึงเข้าของเงินทองสิ่งทรัพย์ มันจะมีได้ใดจ๋า เหล่าๆ จิ๊นๆ มีไก๋แสนไก๋ ค่ำมืดเปียงใด เซาะเอาจ๋นได้ ค่ำมาแล้วเหย ลูกเนอก็ไห้ เป็ดหมูงัวควายก็ฮ้อง ผัวข้าเจ้าหาเลี้ยงต๊อง กิ๋นกิ๋นอู้อู้กั๋นดัง มันสังบ่กึ๊ด ลูกอยู่ตังหลัง บ่มีสักกำ อาหารยัดไส้ หากไปเมื่อแลง ไก๋กาบ่าใก้ ปิ๊กปอกคืนมาเมื่อเจ๊า ข้าเจ้าโมโหโกธาเดือดย้าว มาแผวก็เข้าเต๋าไฟ กำเอาครกพริกไล่บุบหม้อไห บุบไขว้เต๋าไฟ บ่เหลือสักน้อย บ่เหลือสักน้อย มันมีแต๊ลอ ปี้น้องต้านผู้ฟัง สมัยก่อน สมัยก่อนนั่นน่ะ สมัยนี้บ่มีแล้ว ใผจะมาผิดลูกผิดเมีย บุบหม้อบุบไหนี่ ใผบ่เยียะละ เพราะมันบ่มีหม้อหื้อบุบ คนสมัยยุคปัจจุบันนี่เปิ้นบ่ใจ๊น้ำหม้อละ ปี้น้องต้านฟัง เหมือนๆ จะหันมีตี้นึ่ง คือแป๋งน้ำหม้อไว้ ตักน้ำใส่น้ำบวยใส่กิ๋นแล้วลำหอม ตึงวันนี้ใจ๊ตู้เย็นกั๋น ใจ๊ตู้น้ำเย็นกั๋น บ่กิ๋นน้ำหม้อ น้ำหม้อก็เลยบ่มี สมัยก่อนป้อหลวงเป๋นละอ่อนนี่มีแต๊ลอ ถ้าเปิ้นผิดกั๋นนะ เฮาจะล่นไปผ่ออยู่ก๋างกองส่องผ่อ ส่องผ่อ กำเดียวก็เหมือนน้ำต้นกับน้ำหม้อมันตึงลงประตู๋บ้านแบบปุ๊บ ปุ๊บลงหมดน่ะ เออ ผู้มาเจ๊าได้ไปเซาะซื้ออำไรอะ แมลงผิดหัวกั๋นโคตรหัวกั๋น กำน้ำหม้อน้ำต้นขว้าง ติดข้องฮั้ว ติดประตู๋บ้าน บุ๊บบุ๊บบับบับ เฮาเป๋นละอ่อนเนาะ ผ่อแล้วเฮาม่วนใจ๋ กั๋นบ้านหลังนั้นยัง ยัง ยังหล่นบ่ผ่อแล้ว ก็เดี๋ยวก็บ่าน้ำหม้อกับน้ำต้น บุบบับ บุบบับลงไป ในยุคเดียวมีละ เปิ้นมีก๋านศึกษา เปิ้นมีก๋านศึกษา ปี้น้องต้านผู้ฟัง สิ่งตี้บ่ดีเปิ้นบ่ทำ คนในสังคมชุมชนเฮาเดี๋ยวนี้ มีสติปัญญา แก้ไขปัญหากั๋นไปเป๋นวันๆ ก๋านทำมาหากิ๋น ความกึ๊ดของคนเฮามันบ่เหมือนกั๋นนะ มันบ่เหมือนกั๋น วิถีชีวิต ก๋านเดินของชีวิตก็บ่เหมือนกั๋น ก๋านงานอะหยังก็บ่เหมือนกั๋น แต่จิตใจ๋ของคนเฮานั้นมันเหมือนกั๋น คือมีก๋านพัฒนา นำเอาศีลเอาธรรม อันเป๋นธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าไว้ประจ๋ำจิตประจ๋ำใจ๋ เหมือนกับกำค่าวตี้เอาออกหื้อฟังตะกี้ ศีลห้าข้อน่ะ หื้อถือศีลห้าข้อเนี่ย ปี้น้องต้านผู้ฟัง ไว้ในอกในใจ๋ ทำอะหยังตึงผิดสักอย่าง ทำอะหยังตึงผิดสักอย่าง กฎหมายมีหลายร้อยหลายปันข้อ ศีลห้าข้อนั้นใหม่และตันยุคอยู่เสมอ ตั้งแต่สมัยพุทธกาลมาจ๋นเถิงตึงวันนี้ บ่ล้าหลังสักอัน คือเก็บไว้ใจ๊เต๊อะ อ่ะ มาฟังน้ำต๋าเมียหลวง เนี่ย เอ๊ะ แล้วใผส่งมาหื้อฉบับนึ่งเป๋นน้ำต๋าเมียน้อยนะ กั๋นเดี๋ยวเน่อจะเกาอยู่ บ่ได้เกา เพราะตั๋วหนังสือมันสับกั๋นไปปิ้นกั๋นมา ตั๋วใหญ่ๆ น้อยๆ ลอลิง สักเตื้อ เฮาผ่อไปผ่อมาเป๋นจอจาน เฮาอ่านบ่ถูก กั๋นเดี๋ยวก่อน กั๋นเดี๋ยวจะปรับดีๆ ต๋อนนี้สุขภาพก็เริ่มดีขึ้น 80% ละ ปี้น้องต้านผู้ฟัง ก็มีค่าวเป๋น 70-80 ฉบับปู้นนะ บ่ได้เอามาพิมพ์สักอัน คือพิมพ์ไปนักเข้านักเข้าต๋ามันจั้งลาย ก็อุตส่าห์ไปตัดแว่นต๋ามาตึงสองอันน่ะ ท็อปเจริญก็ไป ร้านอะหยังบ่ฮู้ตี้เป๋นเอเย่นต์เป๋นศูนย์ของเปิ้นก็ไปมาแล้วนะ เออ ตัดได้ปี๋เดียวมีละ เอามาผ่อมัวทำไม จ๋ำเป๋นต้องไปตัดใหม่ ก็จะมาเกาหื้อมันดีแล้วจะมาออกอากาศตึงวันเลย เพราะต๋อนนี้มี ดูเหมือน 83 ฉบับมารวมผ่อแต่เจ๊านี่นะ แต่โอกาสตี้มานั่งพิมพ์มันยังมีเตื้อ เพราะว่าหมอเปิ้นห้ามอยู่ บ่หื้อใจ๊สายต๋านัก กั๋วสมองเลือ ต้องฟังกำหมอไว้เนาะ 2-3 วันก็ไปบำบัดเตื้อนึ่ง บ่ไปตึงวันแล้วเฮ้ย ถ้าไปตึงวันบ่ได้เข้ารายก๋านนะ เสียงหายหมด มาฟังค่าวน้ำต๋าเมียหลวง แสนสงสารบัวบานกาบย้อย หวังเกาะจ่องห้อย ผัวแปงเตียมขวัญ ทุกวันคาบมื้อ มืดตื้อตีบตัน หมายจักแปงปัน หลับฝันอยู่เฝ้า ฮ่วมกั๋นหลายปี๋ จ๋นมีลูกเต้า ก๋ำลังเยาว์มอกฮัก บ่เกยห่างหนี ปัดวีอวบฟัก จ๋นนายใหญ่ขึ้นเป๋นคน แต่ป้อเจ้านั้นบ่ตันเป๋นผล ผีสางมาดลสับสนป่นปี้ มาแอ่วเหาะเหิน บ่เมินไหนนี่ เปลี่ยนใจ๋ไปมีแม่นะ ป่อยแม่ตุ๊กใจ๋ เววนต่ำจ๊า ปุนดีเผิดหน้าอายคน ทุกวันนั่งนิด ใฝ่คิดสับสน สาละวนบ่นิ่มเตี้ยงมั่น ผ่อบ่หันใผ คิดไปสอดดั้น ตุ๊กคืนวันคาบมื้อ ซ้ำเขียมเข้าของเงินทองจ่ายซื้อ ใผบ่ห่อนหื้อปันใด เขียมตังปี้น้องเปื้อนป้องสหาย เปิ้นหันดูดาย บ่หมายเกี่ยวข้อง มาตุ๊กหัวใจ๋ อันใดก็ต้องใจ๋ในปองใฝ่คิด ยามเมื่อมีจายซ้ำก๋ายแผงฤทธิ์ บ่ผิดแผกได้เสือดาว ตี๋ปี้ด่าน้อง เดือดก้องสะหาว แล้วเปิบเป๋าไป บุบตี๋ด่าย่อ ยังบ่กึ๊ดเถิง ล่ำเปิงเป๋นข้อ คราวน้องอยู่รอต่อฮับ ยามเดิ็กละติงเกยปิงแนบทับ จ๋นหลับมอดเฝ้าคาเตียง ถ้าสุริยะเปล่งแจ้งสลอน ก่อนตี้ จากตี้นอน เตียวเหยาะย่องเข้า ดังฟืนดังไฟ ขะใจ๋นึ่งข้าว บ่เกยจุกเจ้าเกียจคร้าน กับข้าวกับป๋าหามาบ่ก๊าน ทำกิ๋นสู่เจ้าจายแป๋ง ปี้ยังบ่กึ๊ดทำจิตหน่ายแหนง ไปหลงฮักเมียแปง เมียน้อยเหลือค่า บ่อินดูต๋า บ่อินดูหน้า เมื่อปางคราวคลายากตุ๊กข์ ลูกฮ้องป้อเหย แม่เลยขุ่นมุก สะดุดมืดหน้าเมาวน นึกหาสิ่งทรัพย์ก็อับก็จ๋น จักเป๋นผจญสองคนลูกน้อย น้ำต๋าเมียหลวงขับพวงดอกสร้อย น้องไหลยาวลอยล่องน้ำ ลงแผ่นพระสุธา หลั่งมาดังน้ำ หลั่งมาดังน้ำสมุทรต้ากว้างกงกา อันเนี้ยเป๋นน้ำต๋าเมียหลวง แต่ว่ามีน้ำต๋าเมียน้อยเปิ้นส่งมาเถิงเจ๊านี่ ปี้น้องต้านฟังยังบ่ได้เอามาอ่านเตื้อ อ่ะ กำมาว่ากำมาเก่ากั๋นสักหน้อย อย่าขี้คร้านลุกขวาย อย่ากิ๋นข้าวงายแล้วนอนหลับ อันนี้มันค่อยตรงกับคนอ่าน แต่เมื่อคืนมานอนบ่หลับ ปี้น้องต้านผู้ฟัง ทำนั่นทำนี่ ป้อหลวงนี่เยียะก๋านเมื่อคืน ทำนั่นทำนี่ พิมพ์หนังสือ บ่พิมพ์หนังสือก็มาเขียนนั่นเขียนนี่ เปิ้นเดือด จะไปแป๋งเตียน เวลาแป๋งแล้ว เฮ้อ ใผไปต๋าม เขาบอกห้ามหนีเน่อ เวลาต๋ามเตียนต้องเฝ้า เอาจ๋นมันหมด บ่ได้นะ บางผู้บางต้านเอาเตียนไปต๋ามปู๋จา แตนตี้จะได้โจคได้ลาภ โอ้ ไหม้อันนั้นไหม้อันนี้ วอดไปเป๋นลังๆ ส่วนมากก็จะทำคือตั๋วเก่าอยู่เย็นเป๋นสุขอะ ปี้น้องต้านฟัง ตำรับครูบาอาจ๋ารย์เปิ้นมอบไว้หื้อก็ทำไปหั้นน่ะ ศิษย์ต่างครูอาจ๋ารย์ต่างวัดเนาะ อย่าขี้คร้านลุกขวาย อย่ากิ๋นข้าวงายแล้วนอนหลับ ผีปั๋นปอนหื้อวะ ผีปั๋นปอนหื้อ เป๋นอุทาหรณ์ เป๋นกำตี้เป๋นปุคคลาธิษฐาน เปิ้นสอนหื้อคนเฮาเนี่ย บ่หื้อขี้คร้านนะ ถ้าลุกขวายนี่มันบ่ตันก๋านตันงานลูก และอย่างตี้อู้ไปตะกี้เนี่ย อันนี้เป๋นเรื่องจริง ปี้น้องต้านผู้ฟัง เมื่อ 2 เดือนตี้ผ่านมาเนี่ย ประมาณเดือนมีนา ป้อหลวงได้ปะต้านผู้ฮู้คนนึ่ง บ่ใจ้เป๋นผู้ฮู้ เปิ้นเป๋นคนตี้สนใจ๋เกี่ยวกับเรื่องกำบ่าเก่า กำปู่ย่าตายาย ฮีตฮอยประเพณีอย่างเนี้ย เปิ้นมาตองผ่อ เปิ้นพิสูจน์ด้วยตั๋วของเปิ้นเอง ว่าหลายผู้หลายต้านตี้มาหาเปิ้น ธุรกิจบ่ดีพ่อง ก๊าขายก๋ำไรบ่ได้ ขาดทุนพ่อง อาจจะเป๋นเพราะเศรษฐกิจตวย เป๋นเพราะตั๋วเองตวย บางคนนี่มีคอนโดนะ ปี้น้องต้านผู้ฟัง เป๋น 40-50 จั๊นปู้น ตี้อื่นบ่ใจ้บ้านเฮา เปิ้นก็เลยสืบถามว่า เอ๊ะ หมอนี่มันลุกกี่โมงเวลามันนอน มันบอกว่ามันหลับดึก ต้องทำนั่นทำนี่ แล้วต๋อนเจ๊าเนี่ยตื่นบ่ไหวละ ต้องไปตื่นเอา 9 โมงอะ 9 โมงป๋าย 8 โมงป๋าย บางทีก็ตื่นเอา 10 โมง ก๋านงานก็บ่ต้องห่วง วางไว้เป๋นระบบ มีลูกน้อง และเปิ้นก็ยึดเอากำของครูบาอาจ๋ารย์ป้ออุ๊ยแม่อุ๊ยบอกว่า ถ้าคนใดเกิด ตื่นเจ๊า ล่าตะวัน ก็คือตื่นเจ๊าลูนตะวันน่ะ ปี้น้องต้านผู้ฟัง ตะวันขึ้นก่อนเฮา ตื่นมาก็หันคือหันแป๋อะ คนแต่ก่อนเปิ้นบอก ทำอย่างอั้นตึงวันตึงวันอะ หลับตื่นขวาย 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 มันเป๋นเคล็ดว่ะ ปี้น้องต้านผู้ฟัง ทำมาก๊าขายหยังขึ้นยากขนาด มันเป๋นเคล็ด เส้นผมบังภูเขา เพราะฉะนั้นจะทำมาค้าขายขึ้น จะต้องลุกก่อนตะวัน ถ้าลุกก่อนตะวันเนี่ย เฮาใค่หลับแถมสักขวายสักหน้อย จะหลับแถมใผก็บ่ว่าอยู่ อันนี้มันเป๋นเคล็ด เนี่ย กำเก่าข้อเนี่ย อย่าขี้คร้านลุกขวายนะ จะไปกิ๋นข้าวงายแล้วนอนหลับ เกิดเป๋นคนกับเปิ้นตึงเตื้อ ก็หื้อมีความขยันหมั่นเพียร ความหมายของมันน่ะ จะไปเป๋นคนขี้คร้านนอนลุกขวาย แม้นว่าเฮาจะอุดมสมบูรณ์กู้อย่าง มันมาขัดโจคขัดลาภ แถมบ่ปอบางผู้บางต้านกิ๋นข้าวงายแล้ว ไปแอ่ว ไปแอ่ว บางทีกิ๋นข้าวงายแล้วนอนหลับต่อแถมเนี่ย ครูบาอาจ๋ารย์เปิ้นก็เลยบอกว่า เนี่ยมันบ่ดี มันบ่ดี มันมาขัดโจคขัดลาภ ทำมาค้าขายบ่ขึ้น เปิ้นว่าอี้ กำบ่าเก่าแถมกำนึ่ง ปากเป๋นธรรม ใจ๋ดำเหมือนมีนหม้อ มีความหมายว่า หลายๆ คนมักแสดงตนเป๋นคนมีศีลมีธรรม แต่กลับประพฤติชั่ว กลับประพฤติบ่ดี เปิ้นฮ้องว่าเป๋นคนตี้มือถือสาก ปากถือศีล ปากมันเป๋นศีลเป๋นธรรม ธรรมะข้อใดมันก็ฮู้หมด มันฮู้หยังมันก็ฮู้หมด แต่ตั๋วเองกลับบ่นำมาประพฤติปฏิบัติ ปากบ่ดาย ได้ก็ปากบ่ดาย ถ้าเป๋นคนสมัยก่อน ครูบาอาจ๋ารย์เปิ้นจะบอกคนประเภทนี้บ่ดีเข้าใก้มันเลยอะ แต่คนบ่าเดี่ยวมันว่ากั๋นยาก ปี้น้องต้านฟัง บ่าห้ามดี ผ่อพฤติกรรมใผบ่ได้หรอก แยกคนฮ้ายคนดีบ่ได้ มีอยู่ครั้งนึ่งหลาย น่าจะเป๋นประมาณสัก 20 ปี๋ผ่านมาเนี่ย ป้อหลวงไปนั่งอยู่ตี้แห่งนึ่ง ขณะตี้นั่งอยู่หั้นเปียหนังสือพิมพ์มาอ่าน ยังบ่ได้หน้าหนังสือพิมพ์เลย อ่านได้สักวรรคสองวรรค ติดข่าวอะ มีรถเก๋งคันนึ่งมาจอดฝั่งตรงข้ามตี้ป้อหลวงนั่ง มีป้อจายวัยรุ่น แต่งตั๋วเป๋นผู้ดี เหมือนกับทำงานอยู่ในแบงก์ เปิดประตู๋ลงรถมาตึงสี่คน ใส่เนคไท แต่บ่ใส่สูท ใส่เตี่ยวดำเสื้อขาวแขนยาว ใส่เนคไท ลงมาก็ก๋ำขะแจ๋มาคนดอก มาหารถแถมคัน จ้วยกั๋นขันเอายางอะไหล่ตี้มันแขวนอยู่ตางหลังอะ เฮาก็นึกในใจ๋ว่า โอ้ ไอ้น้องสามสี่คนนี่มาฮักกั๋นแต๊ สงสัยว่ารถเปื้อนคนใดคนนึ่งตี้มาตวยกั๋นในหั้นจะต้องประสบอุบัติเหตุ ยางหัวยางแบน ยางแตกตางหน้า เนี่ย ปากั๋นมาดู จ้วยกั๋นเอายางอะไหล่ไปเปลี่ยนหื้อนอก กึ๊ดในใจ๋ ก๋านแต่งตั๋วจัดดีอะ ปี้น้องต้านผู้ฟัง ใส่เกือกหนังมันนี่ ใส่เตี่ยวดี เสื้องาม ผูกเนคไทตวย หน้าต๋าขาวจรัสจรัส ผ่อหน้าบ่ใจ้คนฮ้ายสักหน่อย โห ต่อมาได้ประมาณแหมสัก 15 นาที มีแม่ญิงคนนึ่งมายืนไห้ๆ หุยๆ ยืน เต้นหงเต้นหงอยู่ใต้รถคันนั้น ว่ามีคนมาลักยางอะไหล่รถ เออ เป๋นว่าคนฮ้าย แน่มันผ่อบ่ออก ปี้น้องต้านฟังเลยบ่ฮู้ว่าใผเป๋นคนฮ้ายคนดี กำบ่าเก่าแถมกำนึ่ง หนีฝนบ่ป๊นฟ้า จะอยู่ตี้ไหน ตี้ไหนก็อยู่ปื๊นฟ้าหมดอะ ปี้น้องต้านผู้ฟัง หนีฝนบ่ป๊นฟ้า มีความหมายว่าบ่มีใผจักหนีป๊นความตุ๊กข์ และก็เกิดแก่เจ็บต๋าย บ่มีใผหนีป๊นสักคน เหมือนกับกำเก่าตี้ว่าหนีฝนบ่ป๊นฟ้าเนี่ย บ่มีใผจะป๊นได้สักคน เปิ้นก็เลย ได้กล่าวเป๋นกำกุศโลบายว่าหนีฝนบ่ป๊นฟ้า มนุษย์คนเฮาเนี่ยจะป๊นนิจจังทุกขังอนัตตาเนี่ยบ่ได้ ประก๋านสำคัญก็จะป๊นความจริงบ่ได้ หนีตึงบ่ป๊น ความจริงเป๋นความจริงอยู่วันยังค่ำ ความจริงเป๋นสิ่งบ่ต๋ายนะ ทำดีได้ดี ทำบ่ดีได้บ่ดี สิ่งตังหลายเหล่านี้ ถ้าใผบ่ฮู้ แต่ก่อนเนี่ยครูบาอาจ๋ารย์บอกว่าทำไปเต๊อะ คนบ่หันผีหัน คนบ่ฮู้ผีฮู้ ว่า ทำดีบ่ดีมันอยู่ในตั๋วของคนเฮา จิตสำนึกของคนเฮาเนี่ยฮู้อยู่ตลอด ใผดีบ่ดีอะ ปี้น้องต้านผู้ฟัง ใผดีบ่ดีฮู้อยู่ตลอด บ่ต้องว่าใผสักคน หื้อผ่อตั๋วเก่า ถ้าเฮาจะว่าหื้อใผ หื้อว่าหื้อตั๋วเก่า พัฒนาตนเองหื้อดี เป๋นตั๋วอย่างหื้อคนในครอบครัวของตนเอง เป๋นผัวก็เป๋นตั๋วอย่างหื้อเมีย เป๋นเมียก็เป๋นตั๋วอย่างหื้อผัว รวมไปเถิงลูก รวมไปเถิงครอบครัวของตนเอง ป้อแม่ปู่ย่าต๋ายายฮู้หันเปิ้นก็ม่วนอกม่วนใจ๋นะ ผู้เป๋นป้อเป๋นแม่นี่นะ ปี้น้องต้านผู้ฟัง ลูกบ่ได้อะหยังมาหื้อ หันลูกทำดี ทำมาค้าขายอะหยังก็ดี มีความขยันหมั่นเพียร บ่กิ๋นเหล้าเมายา บ่แอ่วหั้นแอ่วนี่ บ่คบเปื้อนตี้เป๋นอันธพาลเนี่ย ม่วนอกม่วนใจ๋ละ ปี้น้องต้านผู้ฟัง ลูกเป๋นคนดีเนาะ ลูกเป๋นคนดี แต่ถ้าลูกใผไปคบคนบ่ดี เป๋นคนบ่ดี ทำหื้อป้อแม่เป๋นตุ๊กข์ ครูบาอาจ๋ารย์เปิ้นบอกว่าจะไปหื้อน้ำต๋าป้อแม่ตก ถ้าลูกเต้าคนใดทำหื้อป้อแม่น้ำต๋าตก อันนั้นน่ะมาขวางโชคขวางลาภ เถิงวันนี้มันดีก่ะ เพราะว่าทรัพย์สมบัติเฮามีอยู่ แต่ในอนาคต เมื่ออะหยังมันร่อยหรอลงไปแล้ว มันจะหาคืนมาทำยาก มันเป๋นเส้นผมบังภูเขา ถ้าจะอู้แถมแบบจาวบ้าน จาวบ้านคือมันเป๋นเคล็ด ปี้น้องต้านผู้ฟัง เป๋นบาป บาปบุญคุณและโต้ษ ผู้ใดทำหื้อป้อแม่ ปู่ย่าต๋ายาย ครูบาอาจ๋ารย์สุขก๋ายสบายใจ๋ โชคลาภลาภจักก๋านก็จะไหลหลั่งเข้ามาหา ทำอะหยังก็จักประสบความสำเร็จ ค้าขายก็แม่น บางผู้บางต้านหลายผู้หลายคน ก็มีคนมาปรึกษาป้อหลวงเนี่ย มาอู้ฟัง ป้อหลวง ข้าได้เตียนค้าขายนะ หื้อคนปั่นเข้ามาหา หื้อมันได้ขายดีๆ กำอั้นกั๋นยันอัน อะหยังก็ พระนางกวัก ก็พระนางกวักมันจะดี อย่างเดียวก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง เตียนเล่มนั้นเอาไปต๋าม มันจะแตกพับ พับ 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 วิเศษอย่างใดก็จ้าง ตั๋วเป๋นแม่ก๊าป้อก๊า หน้าต๋าใก้ต๋ายวันค่ำ อู้ก็บ่ม่วน ใผจะไปมาหา เมตต๋าจะดีอย่างเดียวก็จ้างนะ ใผจะไปมาใก้ ค้าขายอันใดก็บ่คล่อง มีหลายคนลอ ปี้น้องต้านผู้ฟัง มีอยู่เตื้อนึ่ง ป้อหลวงจะไปซื้อปูอ่อง ปูอ่อง ก็คือปูตี้มันต๋ายแล้วอะ เปิ้นเอาออกกะลองมันนะ เอากะลอง กระดองปูเนี่ย เฮาก็ตึงฮู้ มันตึงผสมข้าวแป้งพ่อง ไข่พ่อง เอาปูพ่องนี่เนาะ มันเป๋นของเลี้ยงโลกเนาะ บ่ใจ้บาปเนาะ มาอู้สถานีนี้ เปิ้นเอามาแป๋งปูอ่อง ป้อหลวงก็เดินเข้าไป เฮาชอบกิ๋นนะ ชอบกิ๋น มันหอมดี ได้ข้าวอยู่สัก 5 บาท ปูอ่องเหีย อันนี้อิ่มแล้วลูก เดินเข้าไปในกาดไปถาม เฮาก็บ่ฮู้ว่าแม่ก๊าคนนั้นเป๋นเจ้าของมัน ว่าอันปูอ่องนี่เปิ้นขายอย่างใดครับ อี้เนาะ โป้ มุ่ยปากเข้าใส่เฮา มุ่ยปากเข้าใส่เฮา ว่าอันเขียนป้ายติดลุ่มมันลงอะ มุ่ยปากเข้าใส่ บ่ได้ว่าเขียนป้ายนะ มุ่ยปากเข้าใส่ เฮาถามบำกำว่าอันเปิ้นขายอย่างใดครับ มุ่ยปากเข้าใส่ถาม เฮาก็ก้มลงผ่อตังลุ่ม โอ้ เปิ้นเขียนป้ายติดลุ่มมัน ติดตี้หน้าโต๊ะเปิ้นน่ะ ว่าชุดละเต้าใดก็ 20 บาท เนี่ย ปี้น้องต้านฟังเนี่ย ละถามกำเฮาไปซื้อแล้ว ถามกำเฮาไปซื้อละ เพราะว่ามีปากแล้วมันบ่อู้ บุญปากใส่เฮาอีกอะ แล้วเฮาซื้อมาเฮาก็กิ๋นตึงบ่ดีบ่ลำอะ ปี้น้องต้านผู้ฟัง มันแข็ง ผ่อหน้าคนขายตึงกิ๋นบ่ลงละ เนี่ย คนก๊าคนขายอะ ปี้น้องต้านผู้ฟัง ไปตี้ร้านข้าวนึ่ง เฮาว่าขอซื้อข้าว 10 บาท ผ่อหน้าเฮา เออ เฮาก็มานึกใจ๋ได้ว่า เอ๊ะ เฮาซื้อข้าว 10 บาท มันผ่อหน้าบ่ใค่ขาย เป๋นว่าเปิ้นเขียนติดหั้นว่าขายครั้งละอย่างน้อย 13 บาทอี้หนอ ขายครั้งละ 13 บาท 10 บาทนี่บ่ขาย มันไปบวกลบคูณหารอย่างใดบ่ฮู้เนาะ ถ้าเอาไปจ้างอะ มันตกขีดละ 13 นี่อะ เอาไปซื้อ 10 บาทมาจ้างขาย เนี่ย มันเป๋นเนี่ย ปี้น้องต้านฟัง บางผู้บางต้านขายของ ทำหน้าใก้วันค่ำ เปิ้นเป๋นป้อก๊าแม่ก๊านี่ ต้องเก็บความขุ่นข้องหมองใจ๋เนี่ยไว้ภายใน อย่าไปเอาออกหน้า ถ้าตั๋วเองทำหน้าใก้วันค่ำแล้วก็ยืนขายของ มันจะลำอร่อยได้ก็จ้างเนี่ย ใผอย่าไปซื้อ ใผไปใก้ ก้าเปิ้นหันหน้าแม่ก๊าเปิ้นก็บ่ใก้ละ นี่เป๋นต้น บางตี้นี่ เฮาจะสอนเขาด้วยซ้ำอะ อย่างเฮาไปในห้างใหญ่ๆ เนี่ย บางทีของบางอย่างมันมีขายตังนอกก็ไปซื้อในห้าง มาทำหน้าใก้จะเฮาจะว่าละ ตั๋วเป๋นคนขายอะ ต้องมี เปิ้นฮ้องว่ามีวาทศิลป์เนาะ ในก๋านอู้ ก๋านต้อนฮับ สวัสดีเจ้า สวัสดีครับ สวัสดีค่ะ จะเอาหยังเจ้า สิ่งตี้เฮามีก็ว่ามี สิ่งตี้มันมีก็ว่ามี เนี่ย บางพื้นตี้ปี้น้องต้านผู้ฟัง ป้อก๊าเหมือนกั๋นเนี่ย ตึกนั้นเป๋นแถวเลยนะ เฮาถามไป เอ๊ะ เปิ้นมีตี้รางลากกระเป๋าเนี่ยขายตี้ไหน หาถามไปสุดร้านอะ บ่มี บ่หัน บ่เกยหัน มี บ่หัน มี บ่หัน แต๊ๆ ก็มีฮีมหั้นเนาะ คนเฮามันต้องมีถ้อยทีถ้อยอาศัย ปี้น้องต้านฟัง บ่ต้องไปใจ๊คาถาอาคมหรอก นะ ถ้อยทีถ้อยอาศัย ยิ้มแย้มแจ่มใสอะ ก็เดี๋ยวคนก็นึ่งมาหาเอง บ่ต้องไปเดือดร้อนเถิงครูบาอาจ๋ารย์ ไปเถิงป้อมดป้อหมอ ไปเถิงอะหยังสักอย่าง ไปหาเตียนหายัน น้ำอะหยังมาพรม จะเอาน้ำบ่อเจ็ดวัดแปดวัดเก้าวัดมาพรม มันก็บ่เกิดประโยชน์หยังสักอย่าง เพราะตั๋วเองบ่พัฒนาตั๋วเก่า กำบ่าเก่าแถมกำนึ่ง บ่าขามป้อมตกโอ่งมืออี่วอก บ่าขามป้อมตกโอ่งมืออี่วอกนี่มีความหมายว่าเป๋นกำเปรียบเทียบ หื้อฮู้ว่าสิ่งของใดตี้ตกอยู่ในมือของคนบ่ดี คนชั่ว คนใจ๋ดำ หรืออู้ต๋ามภาษาบ้านเฮา ของอันใดก็จ้าง ถ้ามันไปตกอยู่กับคนวอก อันนี้เป๋นภาษาจาวบ้านเนาะ มันตึงยากตี้จะได้คืน ปี้น้องต้านผู้ฟัง เหมือนกำโบราณเปิ้นว่า บ่าขามป้อมตกโอ่งมืออี่วอกเนี่ย เออ ถ้ามันไปตกอยู่ในมือคนบ่ดี คนใจ๋ดำ คนวอก มันตึงยากตี้จะได้คืน กำบ่าเก่าแถมกำนึ่ง น้ำขุ่นไว้ตังใน น้ำใสเอาไว้ตังนอก มีความหมายว่า หื้อเก็บงำสิ่งตี้บ่ปอใจ๋ไว้ภายใน หรือเก็บไว้ในใจ๋ จะไปแสดงออก และหื้อแสดงออกแต่สิ่งตี้ดีงาม เนี่ย เหมือนกับเป๋นป้อก๊าแม่ก๊าตี้อู้ตะกี้เนี่ย น้ำขุ่นเอาไว้ตังใน น้ำใสเอาไว้ตังนอก หื้อเก็บงำสิ่งตี้บ่ปอใจ๋ไว้ในอกในใจ๋หั้น เก็บ ไว้ในใจ๋ จะไปแสดงออก หื้อแสดงออกแต่สิ่งตี้ดีงาม ยิ่งเป๋นป้อก๊าแม่ก๊าเนี่ย ควรทำอย่างเงี้ย เก็บความฮู้สึกไว้ในใจ๋ จะไปแสดงออก ถ้าแป๋งหน้าใก้อยู่หั้นเนี่ย ใผตึงบ่เข้าร้าน บ่ถ้าเอาเตียนนำบ่อติ๊บ บ่ถ้าเอาหลวงปู่หลวงป้อไหนไปปลุกเสก ใผก็ตึงบ่เข้า เพราะเจ้ามันหน้าบ่งามโลก บางตี้บางแห่งขายของกิ๋นบ่จ้า ลำแต่เจ้ามันอู้ม่วน คนเขาแวดตะลุ่ม เออ กำบ่าเก่าแถมกำนึ่ง น้ำคว่ำบ่เต็มไห น้ำคว่ำบ่เต็มไหนี่มีความหมายว่าสิ่งตี้เสียไปแล้ว ยากตี้จะได้กลับคืนมาเหมือนเดิมได้ เปิ้นฮ้องน้ำคว่ำบ่เต็มไห เหมือนงานเลี้ยงงานบุญงานอะหยังก็แล้วแต่เต๊อะ ปี้น้องต้านผู้ฟัง เอาไปบอกบุญเปิ้น บอกเปิ้นมากิ๋นมาแอ่วมาเป๋นแขก ก๋านร่วมอนุโมทนาบุญอะหยังก็แล้วแต่ มันต๋ามก๋ำลังของคนเนาะ มันตึงบ่เต็มไห มันตึงบ่ได้หากำไรหยัง ก็ถือว่าเป๋นก๋านทำบุญไป คนแต่ก่อนเปิ้นเลยบอกว่าน้ำคว่ำบ่เต็มไห กำบ่าเก่าแถมกำนึ่ง คนต๋าดีจุงคนต๋าบอด คนต๋าดีไปบ่รอด คนต๋าบอดก็เลยจุงคนต๋าดี เออ คนต๋าดีจุงคนต๋าบอด คนต๋าดีไปบ่รอด คนต๋าบอดก็เลยจุงคนต๋าดี มันก็มีความหมายว่าคนต๋าดีจุงคนต๋าบอดอะ ปี้น้องต้านผู้ฟัง ถ้าเฮานึกเฮาตึงหันละ นึกแค่นึกก็นึกภาพออก แต่ถ้าคนบ่ดีไปบ่รอด อ๋อ คนต๋าดีจุงคนต๋าบอด แต่ถ้าคนต๋าดีไปบ่รอด หื้อคนต๋าบอดจุงคนต๋าดี คนมีปัญญานะ เปิ้นเปรียบได้คนมีปัญญานำคนโง่ บางครั้งบางทีก็ต้องหื้อคนโง่นำคนต๋าดี คนโบราณครูบาอาจ๋ารย์เปรียบเปรยว่า ต๋ามีอยู่สองชนิด ต๋านอกกับต๋าใน ต๋าในได้แก่ปัญญา คนต๋าบอดเขาใจ๊ต๋าในคือปัญญา บางทีคนต๋าดีก็ต้องใจ๊ปัญญาของคนต๋าบอดเลี้ยงชีพ ความหมายของมัน กำบ่าเก่าแถมกำนึ่ง ป๋ายดอย จิกดอย หรือยอดภูเขา นะ ตี้คนเฮาตังหลายผ่อหันว่ามันสูงขนาดจ๋นต้องแหงนผ่อมัน แต่มันยังอยู่ปื๊นตี๋นของคนเฮาอะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นเปรียบเปรยว่า อย่าไปลื่นคนมีความเพียร อย่าไปประมาท หรือว่าไปลื่นคนมีความเพียร อันเนี้ยเป๋นกำตี้มีพังเพย แม้นว่าภูเขาหรือดอยจะสูงเพียงใดก็ต๋าม ก็ยังอยู่ปื๊นฝ่าตี๋นฝ่าเท้าของคนตี้เตียวขึ้นไป เป๋นกำตี้มีคติเตื๋อนใจ๋ว่าบ่ดีประมาทคนตี้เปิ้นมีความเพียร คนตี้เปิ้นมีความพยายาม ย่อมประสบความสำเร็จ ความพยายามอยู่ไหน ความสำเร็จอยู่หั้น เออ กำบ่าเก่าแถมกำนึ่ง ยามเมื่อฮักน้ำส้มว่าหวาน ยามใดตี้ใจ๋บ่เจยบาน น้ำต๋าลว่าส้ม ยามเมื่อฮัก น้ำส้มว่าหวาน ใจ๋บ่เจยบาน น้ำต๋าลว่าส้ม มีความหมายว่าคนเฮายามเมื่อฮักกั๋น อะหยัง อะหยังก็ดีหมด ปี้น้องต้านผู้ฟัง เออ น้ำส้มแต๊ๆ ว่าหวานเนี่ย แก๋งเก็มน่ะ ก็ว่าอร่อย พริกเผ็ดก็ว่าบ่เผ็ด เออ อยู่ตวยกั๋นไปเมินไปเมินไป เริ่มก้าย น้ำต๋าลก็ว่าส้ม ผักกาดจอแต๊ๆ จ่มหาว่าเผ็ด เนาะ เออ แคบหมูแต๊ๆ ก็หาว่าเป๋นแคบควายว่ะ กำบ่าเก่าแถมกำนึ่ง ปี้น้องต้านผู้ฟัง ฮู้วันเกิด บ่ฮู้วันต๋าย ลางตี้เป๋นนาย ลางทีเป๋นข้า มีความหมายว่าคนเฮาเนี่ยฮู้จักวันเกิด แต่บ่ฮู้จักวันต๋าย และบ่มีใผฮู้อนาคตวันตางหน้า ควรอยู่ด้วยความบ่ประมาท อุปมาเหมือนครอบครัวครอบครัวนึ่ง ป้อแม่ร่ำรวย เรียกว่าเป๋นเศรษฐี บ่สั่งสอนลูกทำมาหากิ๋น ต่อมาผู้เป๋นป้อเป๋นแม่ต๋ายละลูก เออ ทำหื้อลูกฮิหากิ๋นบ่จ้าง ปี้น้องต้านผู้ฟัง กิ๋นก้าของเก่า เดือดร้อนไปเถิงครอบครัวของคนใจ๊ ซึ่งอยู่กับครอบครัวนี้มาตั้งแต่ลูกเจ้านายยังบ่เกิด ต้องมารับผิดชอบข้าวป๋าอาหารหื้อลูกของเจ้านายกิ๋นตึงวันตึงวัน ฝ่ายลูกของเจ้านายก็มีความสำนึก กิ๋นกิ๋นแอ่วแอ่ว บ่มีตังค์ก็ยืมกู้ยืมเปิ้นมากิ๋นมาใจ๊ จ๋นเป๋นหนี้เป๋นสินนักหนาปาป้าน มีอยู่วันนึ่งได้สำนึกกึ๊ดว่าเปิ้นจะมายึดบ้านละ จะเยียะใดดี เอ๊ะ บ่าเดี่ยวนี้2-3 วันเนี่ยเปิ้นจะมายึดบ้านละ อยู่บ่ได้ละ เปิ้นจะมายึดบ้าน เปิ้นจะขับไล่หื้อหนี จะเยียะใดดี แก้วแหวนเงินคำมีก็ใก้จะหมดแล้ว ได้ข่าวว่ามีพระธุดงค์ต๋นนึ่งนะ จ๋ำวัดปรากฏอยู่ตี้จังหวัดแห่งนึ่ง พอนึกใจ๋ได้ก็เข้านอน ปี้น้องต้านผู้ฟัง ตื่นตั้งแต่เจ๊า ตี 2 ตี 3 ละ ก็ขับรถใจ๊เวลาเกิ่งคืนกับหำวันค่ำ พอไปเถิงก็เข้าไปกราบพระธุดงค์ พร้อมกับเอ่ยปากว่า ข้าเจ้าตั้งใจ๋มาเปื้อขอเลขเด็ดเจ้าข้า เพราะว่าต๋อนเนี้ยข้าเจ้าบ่เหลือหยังสักอย่าง ถ้าได้ถูกหวยสักรางวัลเนี่ย ได้เลขเด็ดจากพระคุณเจ้าเนี่ย เจ้าจะเอาไปซื้อแตงหวย ก็จะเอาเงินน่ะ มาแก้หนี้แก้สิน ตี้เป๋นหนี้เป๋นสิน เปิ้นก็บ่ได้มายึดบ้านยึดจองละ ข้าเจ้าหมดเนื้อหมดตั๋วละไอ้เนาะ พระธุดงค์ได้ยิน นางก็เลยตอบไปว่า เลขเด็ด บ่ต้องมาถามเฮา เออ จะดั้นด้นมาหาเฮาเยียะหยัง เลขเด็ดก็อยู่ตี้ตั๋วหั้นโล เนี่ย ว่าแล้วพระธุดงค์ก็ลุกเดินเข้ากรด นางก็โขด ปี้น้องต้านผู้ฟัง ขับรถปิ๊กบ้าน บ่แวะไหนสักตี้กำนี้ จอดรถก็ขึ้นบนบ้านเข้าห้อง นอนบ่อู้บ่จ๋า พอตื่นเจ๊าก็มีคนมาขายหวย คนตี้เกยมาขายเป๋นปกติก็มายืนรอ ผู้ตี้เป๋นคนใจ๊ก็บ่กล้าไปฮ้อง ผ่อไปผ่อมา ก็มาหันเลขทะเบียนรถของผู้เป๋นเจ้านาย ก็เลยซื้อหวยเลขทะเบียนรถของเจ้านายไว้ชุดนึ่งอะ นะ บ่ากองหวยออก ปี้น้องต้านผู้ฟัง มาตรวจผ่อถูกรางวัลตี้ 1 แล้วก็แจ็คพอตตวยแถม เออ เนาะ ได้รางวัลตี้นึ่ง แล้วก็แจ็คพอตตวยแถม ก็ได้เงินจากก๋านซื้อหวยนั่นแหละ จากก๋านถูกหวยรางวัลตี้นึ่งกับแจ็คพอตเนี่ย เอาไถ่ถอนเอาบ้านเจ้านายคืน มาเป๋นของตั๋วเก่า ลูกสาวของเจ้านายก็ต้องตกเป๋นผู้ขออยู่อาศัย อันเนี้ยตี้เปิ้นบอกว่าต๋ามีหน้าผ่อหน้าบ่หัน ใผบ่สามารถตี้ยังฮู้อนาคตของตั๋วเองได้ ผู้ตี้ร่ำรวยบ่สอนลูกเต้าเยียะก๋านทำงาน ลูกจะเยียะหยังก็กั๋วลูกตุ๊กข์ บ่หื้อออกแดดออกฝน บ่หื้อไปไหน พอตั๋วต๋ายไปลูกเยียะก๋านบ่จ้าง มีอันใดก็เก็บขึ้นเก็บขายกิ๋นของเก่า จ๋นบ่เสี้ยง เป๋นภาระหื้อคนใจ๊ตี้อยู่ตวยกั๋นมาเมินนาน ในตี้สุดเปิ้นจะมายึดบ้าน เอาเข้า เอาเข้า วาสนาหน้าบุญยังดี คนใจ๊เปิ้นทำความดีมาโดยตลอด เลี้ยงลูกเจ้านาย เอาใจ๋ทุกอย่างเหมือนกับเจ้านายตี้ยังมีจีวิตอยู่ จ๋นถูกหวย ไถ่ถอนเอาบ้านเอาจองคืน ก็ยังเลี้ยงลูกเจ้านายต่อไป เหมือนลูกของตั๋วเก่า เนี่ยเปิ้นฮ้องว่าต๋ามีหน้าผ่อหน้าบ่หัน ละอ่อนในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันตึงกิ๋นบ่เหมือนคนทั่วไป ป้อแม่กิ๋นได้เขาตึงบ่กิ๋น เขาตึงไปกิ๋นเขาคนเดียวบ่ จับใส่บางคนบ่ลุกมากิ๋นข้าวด้วยซ้ำ อยู่ในห้องวันค่ำถ้าวันหยุด อันนี้ก็เทียบหื้อหันว่าในยุคปัจจุบันเนี่ย บ่ใค่มีก๋านนึ่งข้าวเป่าไฟ จะมาเยียะกิ๋นเหมือนสมัยก่อน นั่งกิ๋นข้าวกั๋นเป๋นวงเป๋นวงนี่บ่ใค่มีแล้ว เพราะนั้นละอ่อนมันก็เยียะหยังกิ๋นบ่จ้าง จะไปเก็บผักต๋ามข้างฮั้วข้างสวนมาลวกมาต้มอย่างเฮามันบ่เยียะ เอ้ วันนี้เยียะกิ๋นยำป๋าแห้งสู้อี่แม่ลำๆ สักกำก็ละอ่อนเขาบ่ผ่อกำแล้วอะ เออ กำบ่าเก่าแถมกำนึ่ง บางพ่องอยู่ใต้ดิน บางพ่องอยู่บนต้นไม้ไข้หัว บางพ่องอยู่ใต้ดินไห้ บางพ่องอยู่บนต้นไม้ไข้หัว มีความหมายว่าคนตี้ลำบากนะ ก็ลำบากแทบต๋าย คนตี้เปิ้นสบายก็สบายเหลือขนาด เนี่ย เฮาว่าเศรษฐกิจบ่ดีนะ ปี้น้องต้านฟัง ลองขับรถออกบ้านไปผ่อต๋ามถนนหนตางตี้เปิ้นมีก๋านขายอาหาร ร้านอาหงอาหารเนี่ย รถเต๋ม แถมกำนึ่ง บ่ดีกิ๋นข้าวแลงหมดหม้อ โบราณกล่าวว่าห้ามกิ๋นข้าวหมดหม้อหมดไห เพราะว่ามันจะทำหื้อฐานะของตนเอง ครอบครัวของตนเองตกต่ำ เหมือนกับหม้อขาดข้าว เวลานั่งกิ๋นข้าวเหนือ ตางเหนือเฮานี่เปิ้นกิ๋นข้าวเหนียว เปิ้นบ่หื้อข้าวขาดมือ โมงแมลง วาติ๊ดบ่ายโมงเถิงบ่าย 3 เฉพาะวันเสาร์ก็จะออกเถิงสองสามสถานี วันนี้เวลาหมด หมดเวลา ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่และแปดจังหวัดภาคเหนือ ขอสวัสดีครับ